ำนวยความสะดวกเรื่องการถ่ายทอดสดเป๋นแม่ข่ายนะครับ ออกทางคลื่นสถานีวิทยุ 96.0 เมกะเฮิรตซ์ โดยท่านผู้อำนวยการครูบาวัดยางกวงตวยนะครับ ขอกราบขอบพระคุณทั้งสองคลื่นสถานีตี้ได้เชื่อมสัญญาณการถ่ายทอดสดในค่ำคืนนี้ ไปถึงยังป้อแม่ปี้น้องตี้อยู่ตางบ้านตางจองได้ติดต๋ามรับฟังพิธีการพิธีกรรมต่างๆ แล้วก็พระธรรมเทศนาตลอดทั้งคืนนะครับ ตั้งแต่เมื่อค่ำยามคืนนี้ไปจ๋นถึงพดตะฮอดแจ้งเมื่อเจ๊าวันพรุ่งนี้นะครับ ตอนนี้ท่านอนุศาสนาจารย์พร้อมแล้ว ขอเรียนเชิญเลยครับ ครับ ขออนุญาตกราบนมัสการพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 พระสงฆ์สามเณรที่เคารพทุกรูปนะครับ ศรัทธาสาธุชนท่านผู้ทรงเกียรติที่เคารพทุกท่าน ในโอกาสครบรอบนะครับ 7 รอบ แห่งการสร้างทางขึ้นพระธาตุดอยสุเทพนะครับ ของครูบาเจ้าศรีวิชัย วันพรุ่งนี้จะครบ 84 ปีนะครับ พระเดชพระคุณหลวงพ่อได้เมตตาจัดให้มีพิธีบำเพ็ญกุศลนะครับ ในช่วงค่ำนี้จะมีการเจริญพุทธมนต์ แล้วก็ฟังพระธรรมเทศนานะครับ ครับ ก่อนที่จะเข้าสู่พิธีการ ศรัทธาจะได้น้อมถวายปัจจัยนะครับ ส่งเสริมกิจกรรมนี้นะครับ ขออนุญาตเรียนเชิญเจ้าภาคินัย ณ เชียงใหม่นะครับ คุณไพเราะ แสงมงคล คุณพันนา ชุ่มบัวทองนะครับ คุณกีรติ โฮเบตนะครับ ทั้งสี่ท่านได้น้อมถวายปัจจัยแด่พระเดชพระคุณหลวงพ่อนะครับ เพื่อใช้ในพิธีการในการบำเพ็ญกุศล น้อมถวายแด่ครูบาเจ้าศรีวิชัย ครับ จากนั้นทั้งสี่ท่านจะได้กลับมานั่งอย่างที่รับรองเดิมก่อนนะครับ ต่อไปจะได้เข้าสู่พิธีการ พระสงฆ์ทั้งเก้ารูปจะได้เมตตาเจริญพุทธมนต์นะครับ จากนั้นจะมีการแสดงพระธรรมเทศนาตามลำดับนะครับ โอกาสนี้ครับ ขอรับเมตตาบารมีในพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีนะครับ ได้จุดธูปเทียนบูชาพระรัตนตรัยนะครับ ครับ ขออนุญาตหลวงพ่อเมตตามอบหมายให้เจ้าภาคินัย ณ เชียงใหม่นะครับ ได้เป็นประธานจุดธูปเทียนบูชาพระรัตนตรัยครับ ขออนุญาตเรียนเชิญครับ ครับ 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 เชิญได้ร่วมในพิธีการนะครับ ครับ ศรัทธาสาธุชนได้ประนมมือ ครับ จากนั้นจะได้จุดเทียนน้ำพุทธมนต์ที่ขันธาตุก่อนนะครับ ด้านหน้าประธานสงฆ์ที่จะได้นำพระสงฆ์เจริญพุทธมนต์ ครับ จากนั้นพระอาจารย์สมพงษ์จะได้นำไหว้พระสมาทานศีลตามลำดับครับ ครับ ต่อไปนี้ กราบเรียนเชิญทุกท่านได้กล่าวคำบูชาพระรัตนตรัย ไหว้พระและสมาทานเบญจศีลพร้อมๆ กัน ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธ Dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. อาราธนาเบญจศีลพร้อมกันนะครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sik sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 ครับ จากนี้เมตตาพระเดชพระคุณหลวงพ่อจะได้จุดเตียนขันห้าโกฏฐาก ครับ อาจารย์สมพงษ์จะได้ขึ้นขันห้าโกฏฐาก และอาราธนาพระปริตรตามลำดับต่อไปครับ ครับ ต่อไปนี้นะครับ จะได้ขึ้นห้าโกฏฐาก สุมาแก้วตังสาม ต๋ามแบบเบ้าโบราณ ณ บัดนี้ โย โส ภะคะวา พระเป๋นเจ้าเลิศล่วงดี โย สันนิสินโน ได้ธรณี นิดนั่งแล้วเหนือแต้นแก้วโพธิบัลลังก์ มาลังสะเสนัง อันเป๋นกับโดยพญามารและเสนามาร มหันติง ตั๋วใหญ่มั่งเสียยังดาบกา ปราบเข้ามา วิจโย พระก็ตัดกิเลสเป๋นสมุจเฉทราธา ไหลหลั่งท่วมหมู่มารมวลหมู่แตกฟุ้งซ่านเป๋นขจวนตกไปขอบนอกขอบฟ้าจักรวาล บัดนี้พระก็นิพพานไปเมินนานแล้ว ยังค้างแต่สารูปเจ้าแก้วและกำสอน ผู้ข้าตังหลายก็มาพนมกร 10 นิ้วขึ้นหว่างคิ้วจุ่มนุมมาปางเมื่อพระศาสดาเจ้าลงมาเกิดตั้งตนเลิศหัวตี มหานาทีก็ไหวหวั่นสนั่นกองฟ้าล้วนร้องแผ่นดินดังอสุเมธังนอง ล้นฝั่งไหลกัดกั้งถังตี้ฟองมารหัวหยองอยู่บ่ได้ บีนาไฮจ๋มลงวาง ยามนั้นอนันตจักรวาลไหวหวั่นหมื่นโลกธาตุใสส่องแจ้งเรืองบน อัศจรรย์ทั่วสากลไปพร่ำพร้อม ผู้ข้าขอพนมกรจุ่มนุมมาปางเมื่อพระศาสดา เสด็จออกบวชตัดหมวดเก่าแทบฝั่งน้ำอโนมานตี บวชเป๋นสลีองค์สี ทรงฟ้าน้อมฝาดปุณดีแยง เจ้าก็มีใจ๋แข็งกระตำเปียรมาเมินมาก ได้ 6 พระวสาหากเป๋นหมาย เจ้าก็มีปัญญาภาย พระท่องส่องแจ้งได้เป๋นครูแก้ว เผอโลกโลกาตังปะสุธา วจนะโจ้ขอจงหื้อได้นำเอามหาสมณศรัทธาและมูลศรัทธา ผู้ข้าตังหลายป๊นจากโอฆะวัฏสงสารเวียนวน ขอหื้อสมดังกำมะกำผาถนาใฝ่อ้าง อย่าหื้อได้หลงเคินค้างอยู่เหินเมินนาน นั้นจุ่งจักมี โย สันนิสินโน วรโพธิมูเล มาลังสะเสนัง สุทิตัง วิเจโย สัมโพธิมากัญฉิง อนันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปโท ชนานัง โมกขปเวสายะ อุชู จะ มัคโค ธัมโม อะยัง สันติกโร ปณีโต ตัง ปณมามิ ธัมโม สังโฆ วิสุทโธ วรตขิณโย สันตินทริโย สัพพมหาปหิโน กุเณหิ เนเกหิ สมิทธิปัตโต อนาสโว ตัง ปณมามิ สังฆัง ตัง ปณมามิ สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระติตระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าตังห้าจ๋ำพวก บัดนี้หมายมีมหาสมณศรัทธาและมูลศรัทธาข้าเจ้าตังหลาย ตังภายในและภายนอก ภายในหมายมีเมตตาปารมีธรรมของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อเจ้าอาราม าธิปติสมภารเจ้าวัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร พร้อมกับโดยศิษย์โยมเจ้าจุ๊ต๋นจุ๊องค์องค์ ภายนอกหนแห่งห้องหมายมีอุปาสกะอุปาสิกา มหาศรัทธามูลศรัทธาข้าเจ้าตังหลาย ได้ปาก๋านโขงขวายเบี่ยงบ่ายตกแต่งแป๋งมายัง ธูปะบุปผามาลาดวงดอกข้าวตอกดอกไม้และลำเตียนมาวางเวียนไว้เหนือขันปันเป๋นห้าโกฏฐากตังปฐมวิภาคเบื้องต้นหัวตี้ ผู้ข้าตังหลายขอน้อมถวายปู๋จายังองค์พระสรีสัพพัญญู พระพุทธเจ้าองค์เก๊าเงาวชิระตานศาสดาว่าสันนี้แต๊ดีหลี ส่วนทุติยโกฏฐากวิภาคอันถ้วนสอง ผู้ข้าได้ปองปันตกแต่งน้อมไว้ แล้วก็เดิมว่าจักมาขอถวายปู๋จาสุมายังพระนวโลกุตตรธรรมเก้าประก๋าน 10 กับตังพระปริยัติธรรม ดวงงามประเสริฐอันบังเกิดแต่มุขทวาราแห่งพระศาสดาต๋นล้ำเลิศต๋นประเสริฐในโลกสงสาร ทุตติยโกฏฐากวิภาคอันถ้วนสามนั้นเล่า ผู้ข้าตังหลาย ก็ขอถวายปู๋จายังพระอริยสังฆเจ้าและพระสมมุติสังฆเจ้าตังหลาย หมายมีพระอัญญาโกณฑัญญะเถระเจ้าเป๋นเก๊าตลาบต่อเต้ามาเถิงสมมุติสังฆเจ้าในปัจจุบัน วันนี้ยามนี้ว่าสันนี้แต๊ดีหลี ดังตตุถะโกฏฐากวิภาคอันถ้วนสี่นั้นเล่า ผู้ข้าตังหลาย เต้าว่าจะขอถวายสุมาปู๋จายังคุณพระครูบาอาจ๋ารย์ อาจาริยะเจ้าตังหลาย ตี้ได้สั่งสอนกรรมฐานวิปัสสนากรรมฐานตังหลาย หมายมีพระมหาติสสะเถระเจ้าเป๋นเก๊าตลาบต่อเต้ามาเถิงครูบาอาจ๋ารย์เจ้าตังหลายต๋นได้สั่งสอนยังสมถกรรมฐานวิปัสสนาญาณ อันวิเศษเป๋นเหตุหื้อได้อ่อยนารอดเวียงแก้วยอดอมตะมหาเนรปาน ส่วนปัญจวารอันถ้วนห้า ผู้ข้าตังหลายก็ขอถวายสุมาปู๋จายังคุณพระบิดรมารดาตังครูบาอาจ๋ารย์ต๋นศักดิ์สวัสดิ์คุณพระบทพระบาทพระธาตุพระเจดีย์เจ้า ตังคุณเก๊าไม้สะหลีมหาโพธิ์เจ้าจุ๊ต๋นต๋น คุณพระพุทธเจ้าเก้าล้านเก้าโกฏิเก้าปันอสงไขย ตังคุณพระสะหลีศรีอริยเมตไตรอันจักมาเกิดโปรดมนุษยชาติปายหน้า กับตังคุณพระมหาเถระต๋นเก่งกล้า จื้อว่าพระเทพมาลัย แม่นว่าผู้ข้าตังหลาย ได้สันทิจะใส่ใจ๋ประมาทหล่อนว่าได้สลังปังปาด ประมาทลาสาต่อพระแก้วเจ้าโดยก๋ายะวาจ๋าเล่า จิตใจ๋กระตำไป บ่ได้กึ๊ดถ้วนถี่ วาจ๋าบ่ได้หุมหีสำรวม ใจ๋ผิดผวน ลืมลั้งไป ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง ฝูงตี้ได้พรรณนามานี้โสด หากว่าเป๋นโต้ษมัวดำก่ำเซา เข้าในเขตประมาทา อันจักเป๋นเวลาไปปายหน้า ผู้ข้าขอสุมาถวายปู๋จา ลดโต้ษขอพระแก้วเจ้าตังห้าจุ่งจักโปรดอโหสิกรรม ขออย่าได้เป๋นนิวรณธรรม อย่าได้เป๋นกรรมอันแก่นกล้า อันจักห้ามเสียยังหนตาง อันจักไปสู่จั๊นฟ้าและเนรปาน แก่มหาสมณศรัทธาและมูลศรัทธาผู้ข้าตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าตังหลายได้จักกระตำมังคลกรรม อันประเสริฐเพื่อหื้อบังเกิดเตจะฤทธี จักได้เบิกบายวายสี หื้อเป๋นเอก จักได้เสกซ่อมย้อมยกยังพุทธปิมปาสารูปเจ้า และรูปหล่อห่อเหมือนของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย หื้อได้เถิงตี้ตายกาเป๋นดั่งพระศาสดาต๋นโลกไว ขอหื้อ เหมือนดั่งพระแก้วแก่นไท้ได้ทรมานเป๋นนายกา นำตางแห่งผู้ข้าเข้าสู่เมืองฟ้าเนรปาน ขออาราธนาดวงญาณ ปัญญา 16 สิ่ง อริยสัจธรรมยิ่งสี่ประก๋าน มรรคญาณตังแปด โพธิปักขิยธรรมอันกดแขวดไว้ 36 หื้อแต๊ดีหลีดังปารมี ตังปารมี 30 ตั๊ด แถมเล่าขอญาณตังหลายตังสี่นั้นเป๋นเก๊ากฎหมาย นิโรธสมาธิปัญญาเป๋นป๋ายสำเร็จแล้ว ปัญญาผ่องแผ้ว อวิชชาปฏิจจสมุปปทา มาพิจารณาดับเกิดสังขารนานาธาตุ ฮู้เกิดแก่เจ็บต๋าย เปล่งออกปากเป๋นอุทานคาถาว่าธรรมตังหลาย ปรากฏแก่พราหมณ์ผู้มีความเพียรเพ่งอยู่ พราหมณ์ผู้ฮู้ย่อมก๋ำจัดมารและเสนามาร มีแต่ความจื้นเจยบานเหมือนแสงสว่างปานดังแสงพระอาทิตย์ ข้ามล่วมเขายุคนธร ป๊นสิงขรเมฆฟ้า แจ้งทั่วป่าหิมพานต์ จึงได้จื้อว่าพระสัตถาต๋นเลิศแล้ว ได้เป๋นครูแก้วแก่โลกตังสาม เป๋นเฮือสำเปาญาณลำใหญ่ ขนเอาสรรพสัตว์น้อยใหญ่ ข้ามโอฆะสงสารเถิงเมืองบวรเลิศแล้ว คือเมืองแก้วยอดเนรปาน ขออาราธนาดวงญาณตังหลาย ตี้กล่าวมาแล้วมาตั้งอยู่ในพุทธปิมปาสารูปแก้ว และรูปหล่อห่อเหมือนของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นเก๊าเป๋นศาสนา ผู้ใดๆ ได้มาไหว้มาสาสักการะปู๋จา ต่อรูปหล่อห่อเหมือนของครูบาเจ้าศรีวิชัยแล้วไซร้ ขอหื้อผู้นั้น ศรัทธาผู้นั้น ได้สุขสามประก๋าน คือสุขในสงสารโลกหล้า สุขในฟากฟ้าเมืองสวรรค์ สุขเกษมสันต์จุจอด เวียงแก้วยอดเนรปาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ดังบาทพระคาถาบาลี ผู้ข้าจักได้วางเวรเกณฑ์ถวายว่า นะมามิพุทธัง คุณะสาระลันตัง นะมามิธัมมัง มุนิราชะเตสิตัง นะมามิกัมมะฐานะทายกา จริยัง นิพพานะมัคคุเทสกัง อัจจโยโน ภันเต อัจจคมายะถาภะเร ยะถามูลเห ยะถาอกุสะเล เยมะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานัง กัมมะฐานะทายกา จริยะสังขาเตสุ ปัญจรัตเนสุ อตีเตวา ปัจจุปันเนวา อวิวายติวา ระโหวา กาเยนะวา วาจานะวา มะนะสาวา ปะมาทังวา อะคาระวังวา อะกาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสังโน ภันเต พุทธาธิรัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โตสัง ขะมันตุโน ครับ ต่อไปพระสงฆ์เจ้าจะได้เมตตาเจริญพุทธมนต์ ณ บัดนี้ วิปัตติปะฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขะวินาสายะ ปะริตตัง พุทธมังคะลัง วิปัตติปะฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยะวินาสายะ ปะริตตัง พุทธมังคะลัง วิปัตติปะฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคะวินาสายะ ปะริตตัง พุทธมังคะลัง ภะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะนันตุ สัคเค กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คาเน อะระมะวัตถุมิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Namo me sabbabuddhānaṃ dvattiṃsavaralakkhaṇo, taṇhaṅkaro mahāvīro, medhaṅkaro mahāyaso, saraṇaṅkaro lokahito, dīpaṅkaro jutindharo, koṇḍañño janapāmokkho, maṅgalo purisāsabho, sumano sumano dhīro revato rativaḍḍhano, sobhito guṇasampanno, anomadassī januttamo, padumo lokapajjoto, nārado varasārathī, padumuttaro sattasāro, sumedho aggapuggalo, sujāto sabbalokaggo, piyadassī narāsabho, atthadassī kāruṇiko, dhammadassī tamonudo, siddhattho asamo loke, tisso ca vadataṃ varo, phusso ca varado buddho, vipassī ca anūpamo, sikhī sabbahito satthā, vessabhū sukhadāyako, kakusandho satthavāho, koṇāgamano raṇañjaho, kassapo sirisampanno, gotamo sakyapuṅgavo. 28 saṅkhātā ime buddhā mahiddhikā, karuṇāguṇasampanno sabbalokābhipūjitā, ete dasete buddhā uttamā aggapuggalā, tepi saṅghaguṇā āsuṃ pītiye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. 28 me buddhe ahaṃ vandāmi sabbadā, tesaṃ ñāṇena sīlena khantimettābalena ca, tepi no anurakkhantu ārogyena sukhena ca. 28 me buddhe yo naro saraṇaṃ gato, kappāni ni sattasahassāni duggatiṃ so na gacchati. 28 buddhā parittaṃ. Sāsanassa ca lokassa vuḍḍhī bhavatu sabbadā. Sāsanampi ca lokañca devā rakkhantu sabbadā. Saddhiṃ hontu sukhī sabbe parivārehi attano anīghā sumanā hontu saha sabbehi ñātibhi. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammito vā asandiṭṭhito vā asappurisato vā caṇḍahatthi-assa-miga-goṇa-kukkura-ahi-vicchika-maṇisappa-dīpi-accha-taraccha-sūkara-mahiṃsāyakkhā rājādīhi nānābhayato vā nānārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Paṭiṭṭhānato paṭṭhāya tathāgatassa dasa pāramiyo dasa upapāramiyo dasa paramatthapāramiyo pañca mahāpariccāge tisso cariyā pacchimabbhave gabbhāvakkantiṃ jātiṃ abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇappaṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā Vesālī tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā Ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇaṃ paṭiggaṇhanti. Yañca Vesāliyaṃ pure rogāmanussadubbhikkhasambhūtaṃ tividhaṃ bhayaṃ khippamantaradhāpesi parittaṃ taṃ bhaṇāma he. Asevanā ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpituupaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni สัจจานิกัมมานิ เอตัมมังคะละมุตตะมัง อาราติ วิราติ ปาปา มัจจะปานะ จะ สัญญาโม อัปปะมาโท จะ ธัมเมสุ เอตัมมังคะละมุตตะมัง กาละโว จะ นิวาโท จะ สันตุตติ จะ กตัญญูตา กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติ จะ โสวาจัสสะตา สะมานานัญจะ ทัสสะนัง กาเลนะ ธัมมัสสะกัจฉา เอตัมมังคะละมุตตะมัง ตะโป จะ พรหมจาริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานะสัจฉิกิริยา จะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อะโสกัง วิราจัง เขมัง เอตัมมังคะละมุตตะมัง ปะติสานิกัตวานะ สัพพะธัมมา ปะราจิตา สัพพะทา โสตถิง คัจฉันติ อันเตสัง มังคะละมุตตะมันติ มหามังคะละสุตตัง ยังกิญจิ วิตัง อิทธา วา หุลัง วา สักเกสุ วา ยัง ระตะนัง ปะณีตัง นะ โน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะทัจจากะ สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมะถิ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยัม พุทธะเสฏโฐ ปะริวานะเย สุจิง สะมาธิมะนันตะริกัญญะมะหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ทุกขะลา อัฏฐะสะตัง ปัสสะทะ จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหัปผะลานิ อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย สุปะยุตตา มะนะสา ทะเนนะ เนกขามิโน โคตะมะ สาสะนะมิ เต ปะฏิปัตตา อะมะตัง วิกะยะ ระทะมุทธา นิพพุติง ภุญจะมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขีณัง ปุราณัง นะวัง นัตถิ สัมภะวัง วิรัตตะจิตตายะติเก ภะวะสะมิง เต ขีณะบีจา อะวิรุฬหิ ฉันทา นิพพันติ วิรา ยะถา ยัมปะทีโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เมตตัญจะ สัพพะโลกัสสะมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัปปะตัง ทิฏฐัง sañcāraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā, katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ saṅghasamaṃ natthi tasmā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. Ārogyāparamā lābhā santuṭṭhī paramaṃ dhanaṃ vissāsaparamā ñāti nibbānaṃ paramaṃ sukhaṃ. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādasiddhiyaṃ ahaṃ vandāmi sabbaso. Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. ครับ ในก๋านเจริญพุทธมนต์ อบรมสมโภช เสกซ่องย้อมยก ยังพุทธปิมปาสารูปเจ้า ตลอดจ๋นเถิงรูปหล่อของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย จากพระเจ้าพระสงฆ์เก้ารูป จากวัดพระธาตุเจ้าดอยสุเทพ ได้เมตตาเจริญพุทธมนต์ในพิธีในค่ำคืนนี้ จบไปในภาคหนึ่งนะครับ พรุ่งนี้เจ๊านะครับ เวลา 5 โมงตรงนะครับ หรือตี 5 เฮาจะได้มาเจริญพุทธมนต์ไขตาพระเจ้า โดยไหว้สานิมนต์พระเจ้าพระสงฆ์ทั้งเก้ารูปชุดนี้ แหมชุดนึ่ง แหมครั้งนึ่งนะครับ ในวันพรุ่งนี้เจ๊า เราจะได้กล่าวคำถวายจตุปัจจัยไทยทาน จตุปัจจัยแด่พระเจ้าพระสงฆ์ทั้งเก้ารูปนี้ในพรุ่งนี้เจ๊านะครับ ครับ พระสงฆ์ทั้งเก้ารูปเมตตาได้จำเริญพุทธมนต์จบลงเป็นที่เรียบร้อยนะครับ จากนี้จะเป็นการเทศนา ครับ กัณฑ์แรกขอรับเมตตาจากพระอาจารย์วัชรพลนะครับ จากวัดแสนมังมาหลวงหัวข่วงนะครับ จะได้เมตตาเทศน์กัณฑ์แรกนะครับ ครับ ได้เมตตาขึ้นสู่อาสน์สงฆ์นะครับ แล้วก็ช่วงนี้ต่อไปขอมอบให้กับพี่หนานวุฒิชาตินะครับ ได้นำเข้าสู่พิธีตามลำดับครับ ครับ นิมนต์พระสงฆ์ตี้เจริญพุทธมนต์นะครับ ได้กลับไปพักผ่อนนะครับ พรุ่งนี้เช้าเมตตาตี 5 นะครับ เมตตาได้พร้อมตี้จะได้เจริญพุทธมนต์ในช่วงเช้านะครับ ครับ คณะของเจ้าภักกินัย ณ เชียงใหม่นะครับ คุณไพโรจน์มงคลนะครับ จะได้กราบลาพระเดชพระคุณหลวงพ่อนะครับ พรุ่งนี้เช้าจะมีเวลา ขออนุญาตเรียนเชิญอีกครั้งหนึ่งนะครับ คณะพี่ภูผินอยู่ดึกๆ เหมือนกั๋นเนาะ พรุ่งนี้เช้าค่อยลง แม่บุญมายังอยู่ก่อนเนาะ เช็ค หนึ่ง สอง ช่วงนี้นะครับ เดี๋ยวแหมสักกำ ท่านพระคุณเจ้าได้เดินทางมาถึงแล้ว ในปี๋นี้นะครับ ทางท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ท่านอยู่ตี้กรุงเทพฯ ได้มอบหมายหื้อกับท่านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที หรือว่าท่านพระครูปลัดฟุก เป๋นผู้ตี้ได้ดูแลในก๋านนิมนต์พระคุณเจ้าในต๋อนก๋างคืนนี้ ช่วงแรกท่านได้นิมนต์ไว้ประมาณสักสามรูปนะครับ เฮาก็จะได้ฟังธรรมสลับสับเปลี่ยนกั๋นไป หลังจากนั้นนะครับ ประมาณหลังประมาณเตี้ยงคืนตี๋ 1 เฮาก็ได้นิมนต์พระคุณเจ้าตี้วัดดอยสุเทพนี้ไว้สามรูป ในก๋านตี้จะฟังธรรมกั๋นไปนะครับ ฉะนั้นต๋อนนี้เดี๋ยวถ้าทุกสิ่งทุกอย่างพร้อม ก็ขอกราบอาราธนานะครับ ท่านพระคุณเจ้าก็จะได้ขึ้นสู่แท่นธรรมาสน์ ทางท่านอนุศาสนาจารย์นะครับ ท่านก็จะได้เรียนหื้อกับพระเดชพระคุณหลวงป้อและป้อแม่ศรัทธาเฮาได้รับรู้รับทราบ เพราะว่ามันมีก๋านถ่ายทอดสัญญาณเสียงอยู่ ฉะนั้นถ้าเฮาเงียบไป เสียงวิทยุมันก็จะเงียบไป ฉะนั้นวิทยุมันจะต้องดังอยู่ตลอดนะ เพราะถ่ายทอดสดทางคลื่นสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ เป็นแม่ข่าย แล้วก็ทางคลื่นวิทยุ 96 วัดพระธาตุดอยสุเทพ ถ่ายทอดกั๋นไปตลอดทั้งคืนนะครับ ในค่ำคืนนี้นะครับ ตอนนี้ทางพระคุณเจ้าขึ้นสู่แท่นธรรมาสน์แล้ว ขอเรียนเชิญท่านอนุสาสนาจารย์ครับ ครับ ขณะนี้พระเทศน์เมตตามาอีกองค์หนึ่งนะครับ พระอาจารย์ธีรเนตรนะครับ ธีรวัฒโน ได้เมตตาเดินทางมาถึงนะครับ จะได้เมตตาเทศน์ในกัณฑ์ที่สองนะครับ ส่วนพระครูประหลัดธีนวัฒน์ก็เมตตาในกัณฑ์ที่สามต่อนะครับ บัดนี้พร้อมแล้วนะครับ ครับ ขอเมตตาพระเดชพระคุณหลวงพ่อได้จุดเทียนส่องธรรมนะครับ ครับ กัณฑ์แรกนี้จะได้น้อมนำพระธรรมเทศนาโดยพระอาจารย์วัชรพล ทิตญาโณนะครับ จากวัดแสนเมืองมาหลวงนะครับ ชื่อกัณฑ์สารากริ ใช่ไหมฮะ วิชาณสูตร ท่านอาจารย์พระครูไพบูลย์ หลวงพ่อให้อยู่คืนฮุ่งนะครับ หลวงพ่อห้ามกลับ ให้อยู่เป็นเพื่อนกับศรัทธาทั้งหลายในวันนี้นะครับ ครับ ศรัทธาสาธุชนได้ประนมมือครับ พระเดชพระคุณหลวงพ่อเมตตาได้จุดเทียนส่องธรรม เพื่อความเป็นสิริมงคลเบื้องต้นในกัณฑ์แรกนี้นะครับ ครับ ท่านอาจารย์พงษ์จะได้อาราธนาธรรมตามลำดับต่อไปครับ รุ่นสอง ครับ ต่อไปนี้เราท่านทั้งหลายจะได้สดับรับฟังพระธรรมเทศนาในการเสกซ้อมย้อมยก ยังพุทธพิมพาสารูปเจ้า ตลอดจนถึงรูปหล่อห่อเหมือนครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ตี้ได้นำศรัทธาประชาชนสร้างถนนขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพเป็นปีที่ 84 อย่างสะดวกสบาย ณ บัดนี้ มหาพรหมตนอกแอ่น ปาบต้องแต้นกระดานตอง ธรรมอันใดทะระทะรอง ถูกต้องเป๋นกองของนักปราชญ์เจ้า ขออาราธนาลูกศิษย์พระพุทธเจ้าต๋นผ่านแผ้ว ได้ขึ้นนั่งนิดธรรมาสน์แก้ว แล้วเมตตาเตสนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา ขอยกมือ 10 นิ้ว ตั้งพวงมาลาดอกไม้ ไหว้พระบรมธาตุเจ้า พระธาตุเจ้าดอยสุเตพ ตี้ไหว้ตี้สาสูงสุดในจีวิต พร้อมทั้งพระพุทธพระธรรมพระสงฆ์ ขอน้อมมือ 10 นิ้ว ยอยกขึ้นหว่างคิ้วเกศา ไหว้สาบารมีธรรมหลวงพ่อ พระเดชพระคุณพระธรรมเสนาบดี เจ้าอารามอธิปติวัดพระธาตุดอยสุเทพเจ้า พร้อมด้วยพระภิกขุสังฆะสามเณรเถรเจ้าจุต๋นจุองค์องค์ เจริญพรไปดังป้อออกแม่ออกศรัทธาสันนิบาตตานเข้า หนุ่มเฒ่าหญิงจายตังหลาย ตี้ได้มาฟังน้ำฟังธรรมในค่ำคืนนี้ ธรรมผูกนี้จื้อว่าสารกริวิจารณสูตร เป๋นผูกแรก ก็ขอ คืนนี้แหมยาวไก๋เนาะ ก็ขอบรรดาป้อออกแม่ออกศรัทธา ได้ตั้งโสตาประสาทดาฟัง เป๋นลำดับลำดาต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ คิชฌะกูเฏ ปัพพะเต เต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อาพาธิโก โหตุ ทุกขิโต พาลาหาคิลาโน อะถะโข ภะคะวา เยนะ ยัสมา อานันโท เตนุปะสังกะมิ อุปะสังกะมิตวา ปัญญะเต อาสะเน นิสีทิ นิจฉัตโข ภะคะวา อะยะสมันตัง เอตะทะโวจะ กิจจิ อานันทัง คะมะนิยัง กัญกิญจิ ญาณะปะนิยัง กัญจิ ทุกขเวทะนา ปะฏิกัมมันติโน อะภิกันติโน อะภิกันติ อะภิกะมะโมสานัง ปัญญายะติโน อะภิกะโมติ นะเม ภันเต คะมะนิยัง นะยาปะนิยัง พาลาหะเน ทุกขเวทะนา อะภิกะมันติ อะภิกะมะโมสานัง ปัญญายะติโน ปะฏิกัมโมติ อานันทะ อิมัง สาลากะลิวิจานะสุตตัง อุคันหันตัสสะหิเต อานันทะ อิมัง สาลากะลิวิจานะสุตตัง วา เจตะกัง วา เปตัสสะหิเต อานันทะ สาลากะลิวิจานะสุตตัง ภวิสสะติ สะภะยัง วา โลมะหังโส ปะหิยิสสะติ จตุปะริสานัง ภิกขูนัง ภิกขูณีนัง อุปาสิกา อุปาสิกานัญจะ มะหิเต อัตถายะ หิตายะ สุขายะจะ หิ อานันทา สัมมาสัมพุทเทหิ เทสิตัง วิปัสสิ อานันทา สัมมา สัมมาสัมพุทธัสสะ อิมัง สาลากะลิวิจานะสุตตัง ภาสิตัง สิกขิ อิ สิกขิกัปปิ อานันทา สัมมาสัมพุทธัสสะ อิมัง สาลากะลิวิจานะสุตตัง มะยาปิ อานันทา สัตตะเม อานันทะ เอระหิ สัมมาสัมพุทเทนะ อิมัง สาลากะลิวิจานะสุตตัง ภาสิตัง สักโก เตวานะมินโท อิมัง สาลากะลิวิจานะสุตตัง ภาสิตัง อโหสิจะ นะลาโล ภะลาคะ ศิลา พุทธะลา ธัมมะลา สังฆะลา อะมะลา ทุสิลา อุทุลา ทุตุลา ตุตุลา ตันตุลา มะทุลา ปันตุลา บุพะลา คาละลา โลคะลาติ โย โกจิ อานันทะ นะมะโต วา โคตะโต วา ปัฏฐะโต วา อารักขะโต วา คุหาหิ นิสสะติ วา ทาริสติ วา วจีสติ นะ โจเรนะ โสกาลัง กริสติ นะ อุทะเกนะ โสกาลัง กริสติ นะ ปิสาเจนะ โสกาลัง กริสติ นาเคนะ โสกาลัง กริสติ นะ โจเรนะ โสกาลัง กริสติ นะ พยาธินะ โสกาลัง กริสติ อัญญตรากัมมะวิปาเกนะ จราติ ตัสสะ ทุฏฐะจิตโต อุตตะรัง นะ ละภิสติติ โยจะนะปัตติ นะ กานิ รัตตินทิวัง วา ลักขัง กะตัง ภวิสสติ สัพเพสัง พะลานัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง นะ หันทาสันตะสัง ลักขัง กะตัง ภวิสสติ นะ ปะทาสันตะสัง ลักขัง กะตัง ภวิสสติ นะ จักขุสันตะนะ โสตะสันตะสัง ลักขัง กะตัง ภวิสสติ นะ จิวหาสันตะสัง ลักขัง กะตัง ภวิสสติ นะ กายะสันตะสัง ลักขัง กะตัง ภวิสสติ นะ มโนสันตะสัง ลักขัง กะตัง ภวิสสติ นะ ภวังคะสันตะสัง ลักขัง กะตัง ภวิสสติ หัตถา อุตตะรัง นะ ลัมภาภิสสติ ยักโข วา ยักขี วา ยักขะโปตะโก วา ยักขะโปติกา วา ยักขะมหามัตโต วา ยักขะมหามัตติ วา ยักขะปริสัชโช วา ยักขะปริสัชชี วา ยักขะปัจจาโล วา ยักขะปัจจาริ วา คันธัพโพ วา คันธัพพี วา คันธะโปตะโก วา คันธะโปติกา วา คันธัพพะมหามัตโต วา คันธัพพะมหามัตติ วา คันธัพพะปริสัชโช วา คันธัพพะปริสัชชี วา คันธัพพะปัจจาโล วา คันธัพพะปัจจาริ วา กุมภันโต วา กุมภันติ วา กุมภันตะโปติโก วา กุมภันทะโปติกา วา กุมภันทะมหามัตโต วา กุมภันตะมหามัตติ วา กุมภันตะปริสัชโช วา กุมภันทะปริสัชชี วา กุมภันทะปัจจาโล วา กุมภันทะปัจจาริ วา นาโค วา นาคี วา นาคะโปตะโก วา นาคะโปติกา วา นาคะมหามัตโต วา นาคะมหามัตติ วา นาคะปริสัชโช วา นาคะปริสัชชี วา นาคะปัจจาโล วา นาคะปัจจาริ วา มหาละโค วา มหาละคี วา ภาระตะโก วา ภาราติกา วา ภารัตวาโช วา ภารัตวาชี วา ปะทุจิตโต ภิกขุนัง วา ภิกขุณี วา อุปาสกานัง วา อุปาสิกานัง วา ทุกขติยา รักขยายะ อวิหิงสายะ ภาสุวิหายติ ตัทธาอุตตรัง นรัมภวิสสติ อิทัมมโวจา ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ วุฏฐาหิ จายัสมา อานันโท ตัมหาอาพาธา ตถาปะหีโน จายัสมันโต โส อาพาธิโก โหติ เอวัมมะสะลิโล นิทุกโข นิรูปัททะโว นิรันตะราโย พาหุลาโภ พาหุยะโส พาหุโพงโค พาหุปัญโญ ภะวันตุ สัพพะทาติ สาละกะลิวิจารณสุตตัง นิฏฐิตัง อานันทะ ดูกราอานนท์ ส่วนอันว่าสาละกะลิวิจารณสูตรอันนี้ อันพระพุทธเจ้าตังหลาย หากได้เตสนามาจุต๋นจุพระองค์ เป๋นกับโดยประโยชนะอันผาเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่ปริษัทตังหลายสี่จ๋ำพวก ในภาวะอันนี้และภาวะอันหน้า ตราบต่อเต้าเข้าสู่นิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋าย สุขะเกษมหาสังจักมาเปียบเตียมบ่ได้ แต๊แลนา อานันทะ ดูกราอานนท์ อันว่าบุคคละผู้ใดจ๋ำเริญธรรม จื้อว่าสาละกะลิวิจารณสูตรอันนี้ แม้นว่าปัจจุบันตันต่อหน้า ก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากภัยยะศัตรูตังมวล มีวิสารทะอันองอาจฉลาดฮู้ใน ต้ามกลางปริษัทตังหลายมากนัก บ่แข็งคามสักอันแล แม้นว่าสัตว์ตะริชานตั๋วเคิงคาบหยาบจ๊ากาคะนอง ป๋องใค่กระทำร้ายเยื่องใดก็บ่ดี ก็ดีสู้บ่สู้มีสักคาบแล อานันทะ ดูราอานนท์ ส่วนว่าสาละกะลิวิจารณสูตรอันนี้ อันพญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลาย ก็เฮียนเอาแต่สำนักกูตถาคตะได้แล้ว ก็เอาไปเป๋นตี้เปิงกับตนด้วยใจ๋อันสังวาสสาธยายแล้วก็สั่งสอน เตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญตราบต่อเต้าอายุแห่งตนจุคนแล เตนะ เหตุดังอั้น กูตถาคตะจึงอนุญาตไว้ยังธรรมกำสอนดวงอันจื้อสาละกะลิวิจารณสูตรอันนี้ กุติยา เปื้อหื้อคุ้มครองฮักษา อาวิหิงสายะ เปื้อบ่หื้อเบียดเบียน ภาสุขวิหารยา เปื้อหื้อสุขสำราญใจ๋ หาอนตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมโวจะภะคะวา อายัสมา อานันโต ภะคะวะโต ภาสิตัง อภินันตุนติ ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบด้วยมหากรุณา เจ้าก็กล่าวธรรมเตสนาดวงจื้อว่าสาลากลิวิจารสูตรอันนี้แล้ว ส่วนอันว่ามหาอานันทะต๋นมีอายุก็ได้ป๊นจากเปียธิตังมวลก็มีแล เอวังกายะสะลิโล นิตุงโข นิโรปัททะโว นิภะโย นิโรโค นิรันตราโย ปะหุภาโส ปะหุยะโส ปะหุปัญโญ ภะวันตุ สัมปะตาติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้าต๋นมีอายุกั๋นป๊นจากเปียธิตังมวล แล้วก็มีใจ๋จมจื้นยินดีในธรรมเตสนาแห่งพระพุทธเจ้าอันมากนักก็มีแล ประก๋านนึ่ง มหาอานันทะเถรเจ้า ต๋นมีอายุก็หาตุ๊กขโรคาบ่ได้ หาอุปัทวะโต้ษเปียธิกังวลอนตรายอันนึ่งอันใดบ่ได้ มีลาภะสักก๋านก็มาก มียศมีผญาก็มากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าบุคคละญิงจายฝูงใดได้จ๋ำเริญขึ้นใจ๋ ทรงไว้ในใจ๋หื้อมั่นแต๊ดังอั้นก็ดี แม้นได้ฟังโดยสัจจะคารวะครบยำแต๊ดังอั้นก็ดี เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่ห่อนได้โตมนัสขัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุขได้โจคลาภ ผาบแป๊ข้าศึกศัตรูและอุปัทวะกังวลอนตรายภัยยะตังมวลแล เต้าจักประกอบไปโดยกายสุขเจติกสุขในจตุอริยบทตังสี่ประก๋าน คือว่าเมื่อนั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็มีสุขหาตุ๊กข์บ่ได้ ก็โดยนิสันตละพลาอานิสงส์อันได้ฟังและปู๋จายังธรรมเตสนา แห่งพระตถาคตะอันจื้อสาลากลิวิจารสูตร หากรักษาบุคคละผู้นั้นตุ๊กเมื่อกั๋นว่าจุติต๋ายจากเมืองคนก็จักได้เอาต๋นเมื่อเกิดในจั๊นฟ้าอันผาเสริฐเสวยสัมปันติทิพย์อันมากนักแล กั๋นว่าจุติต๋ายจากเมืองฟ้าก็จักได้เกิดในขกูลอันผาเสริฐ คือว่าขัตติยขกูล พราหมณะสะโค้ยเศรษฐีหลังมีเป๋นดี ด้วยเข้าของทิพสัมปติสุขตุ๊กเมื่อตุ๊กภาวะจาติอันเกิดมานั้น ดูตางได้กระตำตานะศีลเมตตาภาวนาไปใจ๋ใจ๋ เ ปื้อหื้อเป๋นปัจจัยแก่อรหันตามรรคผละนิพพานแก่บุคคละผู้นั้นจุผู้จุคนบ่อย่าจ๊าจะแลนา เตสนาปริโยสเน สาตาธิกา ธรรมเตสนาอันนี้เป๋นกับโดยประโยชนะอันมากนักก็มีแล ปัณณะสันตังหลาย อันมากมีภิกขุภิกขุณี อุปาสกาอุปาสิกาตังหลาย อินทร์พรหม เตวบุตรเตวดาตังหลาย อันมาในตี้นั้นก็ได้เถิงธรรมวิเศษ มีพระเตสน์ว่า โสตาปัตติผละอรหันตา เป๋นปริโยสาร ก็มีวันนั้นแล สารกะลีวิจารสุตตัง นิฏฐิตัง กิริยาอันกล่าวสังวรรณนาแก้ไขยังสารกะลีวิจารสูตร อันมาในทิพพมนต์ เจ้าก็บังคมสมเร็จเสด็จ พระธรรมเทศนาสำเร็จเสร็จสิ้นไปเป็นกัณฑ์แรก ผูกแรกในวันนี้นะครับ ก็เพื่อที่เราจะได้เกิดเป็นบุญเป็นกุศลกันนะครับ ก็จะได้ขอเรียนเชิญคุณแม่บุญมาเนาะ เป็นตัวแทนพี่น้องศรัทธาเฮาได้น้อมถวายกัณฑ์เทศน์กัณฑ์ธรรมแด่พระอาจารย์นะครับ แล้วก็แหมตี้นึ่ง ปี้อ้ายนงอภิญญา ก๋ำขันสลุงเนาะ ยกเกณฑ์เวนตาน จตุปัจจัย แม่ถวายนี่เลยเนาะ แล้วก็สังฆทานตวยเน่อแม่เน่อ สังฆทานตวย สาธุ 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 สังฆทานแม่ สังฆทาน อ้ายนงก๋ำสลุงไว้ เออ อ้ายนง สาธุ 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 อ้ายนง เกณฑ์ปัจจัยหมู่เฮาแหมกำ สาธุ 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 ขอท่านพระอาจารย์ได้หื้อปอนกับป้อแม่ศรัทธาครับ ใผมีน้ำหยาดก็กรวดน้ำหยาดเน่อ ระลึกเถิงคุณงามความดี พระธาตุเจ้าก็ดี ตลอดจ๋นเถิงครูบาเจ้าศรีวิชัย พร้อมผู้มีอุปการะคุณทุกท่านตี้ได้แต่งได้สร้างตางขึ้นตี้นี่เนาะ เฮาได้กิ๋นได้ตานหื้อเปิ้นนะครับ ก็ต่อไปก็ขอหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะโรคยา ปะระมา ลาภา สันตุฏฐี ปะระมัง ธะนัง วิสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ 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 ครับ พระธรรมเทศนาในกัณฑ์แรก อันนั้นขอป้ออาจารย์จ้วยเก็บปัจจัยออกจากสลุงหื้อตวยนะครับ ใส่ซอง ก็พระธรรมเทศนาในกัณฑ์แรก ผูกแรกจบลงไปนะครับ ก็ต้องกราบขอบพระคุณพระอาจารย์นะ ได้มาเป็นองค์เทศน์เทศนาธรรม เดี๋ยวรูปที่สองท่านมารออยู่ตี้นี่ละนะครับ จากวัดช่างเคี่ยนนะท่านพระอาจารย์เนาะ ครับ รูปที่สอง ซึ่งในการนี้ ท่านพระครูปลัดฟุก ท่านได้นิมนต์ไว้ ท่านจะมาเป๋นรูปที่สาม ต๋อนนี้ก็เดินทางขึ้นจากตี้ไปเตสน์เตสนาธรรม เดี๋ยวสักกำท่านขึ้นมาเถิง ท่านจะได้มาต่อเป๋นรูปที่สามนะครับ หลังจากนั้นเฮาก็จะฟังกั๋นไปตลอดทั้งคืน ศรัทธาตี้จะขยับขยาย หรือจะไปเข้าห้องน้ำห้องท่า ก็ไปได้เนาะ เฮาจะพักเบรกกำนึ่งเนาะ เพื่อหื้อศรัทธาได้ยืดเส้นยืดสาย ได้เข้าห้องน้ำห้องท่า จากนั้นเดี๋ยวองค์ที่สองนะ ก็ท่านจะได้เดินทางมา ท่านจะได้ขึ้นสู่แท่นธรรมาสน์เพื่อแสดงพระธรรมเทศนาต่อ ตอนนี้บ่ว่าจะเป๋นกาแฟนะครับ โอวัลตินเนาะ ตี้ได้จัดไว้ยังมีอยู่เนาะ กราบขอบพระคุณท่านอาจารย์พระครูไพบูลย์ เจติยานุรักษ์ ท่านอาจารย์พระครูปลัดด็อกเตอร์ดวงคำของเฮา ได้เมตต๋ามาร่วมฟังธรรมกั๋นในคืนนี้นะครับ กราบขอบพระคุณเป๋นอย่างสูงนะครับ ใผจะคอฟฟี่เบรก และทีนี้ถ้าใผไปฮับกาแฟโอวัลตินตี้ปุ้นมาแล้วนะครับ แล้วถ้าหากว่าท่านสนใจ๋ รถองค์เตสน์อยู่ไหน รถองค์เตสน์ ขะโยม คนขับนะครับ พลขับขององค์เตสน์ครับ มาฮับสลุงสังฆทานตวยเน่อ มีตี้นี่เนาะ ถ้าหากว่ากาแฟโอวัลตินนะครับ ตรงหั้นบ่มี ป้อแม่ศรัทธามาฮับเอาตี้ปี้หนานนี่ มาฮับเอาตี้ปี้หนานแล้วก็มีขนม ขนมผึ้งน้อยเบเกอรี่ เอาไว้กิ๋นกับกาแฟโอวัลติน อันนี้เฮาจัดไว้เป๋นห่อเป๋นห่อ ฉะนั้นเดี๋ยวใผจะมาเอา มาเอาตี้ปี้หนานได้เลยเนาะ เฮาจะเจาะแล้วก็จะแบ่งหื้อคนละชิ้นละชิ้นก่อน เอากิ๋นกั๋นไปเรื่อยๆ นะ ใผจะมาฮับ มาฮับเอาเลยเน่อ ขนมปังเอาไว้กิ๋นกับกาแฟ กิ๋นกับโอวัลตินเน่อ มาฮับเอาเลย มาฮับเอาตี้ปี้หนานนี่เน่อ กาแฟโอวัลตินไปฮับตังปู๊น ขนมนี่คนละชิ้นเน่อ ขนมนี่เฮาขอหื้อคนละชิ้นนะครับ เพราะว่าเดี๋ยวเฮาจะได้กระจายหื้อมันพดตลอดทั้งคืนนะครับเนาะ จะต้องหื้อมันพดทั้งคืนเลยนะ ในค่ำคืนนี้ ใผยังบ่ได้มา คนละชิ้นเน่อ คนละชิ้นเนาะ ก็เดี๋ยวเฮาก็จะแจกเป๋นรอบเป๋นรอบเนาะ เฮาแจกกั๋นไปเยียะนะ แจกไปเรื่อยๆ ใผจะฮับขนมมาเอานะครับ นะ เลยครับ คนละชิ้นละชิ้นเนาะ มาฮับเอาเน่อ ไปกิ๋นกับกาแฟ กิ๋นกับโอวัลติน มาฮับเอาได้ตี้นี่เลยนะครับ ก็ขอบคุณนะฮะ เจ้าภาพเนาะ ตี้เปิ้นได้เมตต๋านะครับ ในส่วนของขนมผึ้งน้อยครับ มาฮับเอาได้เน่อ ก็วันนี้ต้องขอบคุณนะครับ สำหรับสถานีวิทยุวัดฝายหินนะครับ FM 104.50 เมกะเฮิรตซ์ ตี้ได้เป๋นแม่ข่ายในก๋านถ่ายทอดสัญญาณเสียงไปยังท่านผู้ฟังตี้อยู่ตางบ้าน แล้วก็เกาะเชื่อมสัญญาณผ่านทางคลื่น FM 96 วัดพระธาตุดอยสุเทพตวยนะครับ ใผจะเอาขนมปังมาเอาตี้นี่เลยนะครับ มาเอาตี้ปี้หนานนี่เลยเน่อ เฮาแจกไปจ๋นหมดนะ หมดแล้วก็หมดเลย ถ้าหมดก็แจกเรื่อยๆ นะครับ ใผบ่ได้ครับผม ใผบ่ได้ครับ ฮะ ครับ ขอบพระคุณ ข้าวจี่ของคุณป้าปางทิพย์เน่อ เปิ้นมีป้อแม่ญาติธรรมร่วมทำบุญกั๋นมานะ ก็ไปฮับได้เน่อ ข้าวจี่ก็จัดลำนะครับ ครับ ข้าวจี่ก็จัดลำเน่อ ไปฮับป้าปางทิพย์เปิ้นย่างอุ่นๆ ฮ้อนๆ เลยนะครับ ก็ไปฮับกั๋นได้ เดี๋ยวกิ๋นกั๋นเสร็จแล้ว เข้าห้องน้ำเสร็จแล้ว ก็เรียนเจิญปิ๊กมานั่งตี้เก่าเน่อ เพราะว่าพระองค์รูปตี้สองจากวัดช่างเคี่ยน ซึ่งท่านได้ฮับนิมนต์ไว้ ก็จะขึ้นสู่แท่นธรรมาสน์ จะได้เป๋นองค์เตสน์เตสนาธรรมเป๋นรูปตี้สองนะครับ ฉะนั้นเฮาบ่ต้องฟั่ง บ่ต้องฮีบนะ ฟังธรรมไปเหียสักพุง เฮาก็รีแลกซ์กั๋นเหียสักหน้อยเนาะ มันจะได้บ่ง่วงเหงาหาวนอน ก๋านฟังธรรมเนี่ย มันเป๋นบุญ ศรัทธาท่านทั้งหลายนะ เฮาได้ยินได้ฟังในพระสูตรนะ ในพระไตรปิฎก ในเรื่องเล่าเรื่องราว นิทานชาดกต่างๆ แม้แต่สัตว์นะฮะ แม้แต่กบ แม้แต่เขียด เปิ้นว่า ฟังธรรมอะ บ่ใจ้ฮู้เรื่อง แต่นิ่ง แต่ดึง แต่อยู่แบบสงบสงบ ฟังธรรมไปจ๋นปอบ่ฮู้คิงว่ามีคนมานั่งเต๋ง ว่า เปิ้นนั่งเต๋งจ๋นต๋าย ยังบ่ฮู้คิง ฮู้สึกตั๋วแหมกำ ปู๊น ไปอยู่บนสวรรค์ ไปเป๋นเตวบุตร ไปเป๋นเตวดา เพราะเหรอ เนาะ เปิ้นเต๋งจ๋นปอต๋ายยังบ่ฮู้คิงเตื้อ ไปฮู้คิงก็อยู่บนสวรรค์ปู้นละ บ่โต มีวิมงวิมานอยู่ ฉะนั้นป้อแม่ศรัทธา เปิ้นบอกว่าก๋านฟังธรรม ต้องฟังด้วยความเคารพนบธรรม เพราะธรรมทั้งหลายเหล่านี้ก็มาจากพระไตรปิฎกนะครับ มาจากกำสอนต่างๆ ฉะนั้นเฮาท่านทั้งหลายได้มาฟังธรรม ถือว่าท่านทั้งหลายเหล่านี้เป๋นผู้มีบุญ เป๋นผู้มีวาสนา ถ้าเฮามีบุญ เฮามีวาสนานี่ เฮาบ่ได้ขึ้นมาฟังธรรมนะ แล้วก็ถามว่าคนตี้อยู่ตางบ้านมีบุญมีวาสนาไหม มี ถึงแม้บ่ได้มาก็มีบุญได้ฟังนะ เพราะว่าคลื่นสถานี 104.50 และ 96 ถ่ายทอดสดสัญญาณไปพร้อมกั๋นตึงสองสถานี ก็ต้องขอบพระคุณลูกพระลูกเณรจากวัดฝายหิน โดยเมตตาของท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน ผอ. สถานี FM 104.50 และท่านพระครูปริยัติยานุศาสน์ เจ้าอาวาสวัดฝายหิน ได้เมตตาส่งลูกพระ ทำก๋านถ่ายทอดสัญญาณเสียง และต้องขอบคุณท่าน ผอ. สถานีคลื่น 96 พระครูปลัดสุรเดช สิริสุวรรณโณ ตี้ได้จ้วยประสานงานนะครับ ติดต่อทางวัดฝายหิน หื้อมาเป๋นแม่ข่ายในก๋านถ่ายทอดสัญญาณเสียง ต๋อนนี้ถ้าป้อแม่ศรัทธาเฮาเรียบร้อยภารกิจแล้ว ก็หื้อปิ๊กมานั่งอยู่ตี้เก้าอี้ตี้เก่าตี้เดิม เพราะแหมสักกำ เฮาจะได้กราบอาราธนาท่านพระคุณเจ้ารูปตี้สอง จากวัดช่างเคี่ยนนะ ได้เป๋นองค์เตสน์เตสนาธรรมกั๋นต่อนะครับ บุญตี้มันจะเกิดขึ้น นอกจากตี้เฮาจะน้อมถวายหื้อกับครูบาเจ้าศรีวิชัยแล้ว เฮายังได้ถวายหื้อกับ มีอยู่ตะกี้ ก็น้อมถวายหื้อกับบรรพกษัตริย์ หื้อกับบรรพชนทั้งหลายนะ แล้วนอกจากนั้นแล้ว เฮาก็เอาไว้กับต๋นกับตั๋ว เอาไว้หื้อกับครอบครัวของเฮา ป้อแม่ศรัทธาตี้อยู่ตางบ้านก็ฟังธรรมแล้ว ถ้าตุ๊เจ้าปั๋นยถา ก็เตรียมน้ำหยาดอุทิศหมายตานไปนะ พอสักปี๋เฮาก็ฮับ เปิ้นว่า ยถาให้ผี สัพพีให้คนนะ ศรัทธาจ๋ำไว้เน่อ เวลาหยาดน้ำ ยถา เปิ้นหื้ออุทิศหื้อกับหมู่ภูตผีปีศาจทั้งหลาย ญาติโกโหติกาตี้ได้ล่วงลับดับขันธ์ไป ผีต๋ายเก่าเน่าเมินนะ บรรพชนทั้งหลายนะครับ เฮาอุทิศหื้อเปิ้น พออุทิศหื้อเปิ้นไปแล้ว เฮาก็ฮับอานิสงส์ผลบุญต่อ ขอหื้อข้าพเจ้า ครอบครัวของข้าพเจ้า อยู่เย็นเป๋นสุข ก้านกุ่งรุ่งเรือง หิมาก้าขึ้น เจริญก้าวหน้าในกิจก๋านในงานทั้งหลาย ขอหื้อข้าพเจ้ามีสติ มีผญาปัญญา ฮู้เท่าหันธรรมขององค์พระสัมมาสัมพุทธเจ้า หื้อได้ดวงต๋าหันธรรม หื้อได้เข้าเถิงมรรคผลนิพพานในก๋านเบื้องหน้า อันนี้ก็เป๋นอานิสงส์ผลบุญตี้เฮาต้านตังหลาย สามารถตั้งความปรารถนาได้นะครับ ความปรารถนาเนี่ย ป้อแม่ศรัทธา มันมีมาตั้งแต่สมัยครั้งพุทธกาลแล้ว แม้แต่พุทธเจ้าของเฮาเนี่ย ก๋านตี้จะมาเป๋นพระพุทธเจ้านี่ก็ต้องตั้งความปรารถนาไว้นะ ว่าบุญกุศลสิ่งตี้ได้สร้างได้ทำนั้น ขอหื้อเป๋นพลวะเป๋นปัจจัยนะ หนุนนำส่งหื้อได้เข้าเถิงมรรคเถิงผลนะ ได้เป๋นพระพุทธเจ้าในอนาคตกาลเบื้องหน้า เหล่าสาวกเจ้าตังหลายตี้เป๋นอรหันตสาวกเบื้องขวาเบื้องซ้าย สาวกองค์นั้นต๋นนี้ เหล่านี้ก็มาจากกำปรารถนาเช่นเดียวกั๋น ฉะนั้นเปิ้นบอกว่า พระพุทธศาสนานี้สอนหื้อคนเฮาสร้างบุญสร้างกุศลแล้วจึงอธิษฐานนะ สร้างบุญสร้างกุศลแล้วจึงอธิษฐานนะ บ่ใจ้ว่าอธิษฐานก่อนแล้วยังบ่ได้เยียะหยังสักอย่างเตื้อ นี่บ่ได้นะ หมายความว่าไปร้องไปขอไปอ้อนวอนเนี่ย บ่มีประโยชน์ เฮาต้องลงมือทำก่อน แล้วเฮาเถิงอธิษฐาน เฮาเถิงอ้างเอาสัจจะวาจ๋าเหล่านั้นนะครับ อันนี้คือสิ่งสำคัญนะ พระพุทธศาสนานี่มันสอน เปิ้นสอนอะหยังตี้มันจะหื้อเป๋นไปต๋ามความเป๋นจริง อย่างเฮาหันอะ โอ้ พอใก้วันตี้ 16 พอใก้วันตี้ 1 ไปทำบุญตักบาตร แล้วก็ไปขอรางวัลตี้ 1 เนี่ย เปิ้นบอกว่ามันเกินความเป๋นจริงนะ ใส่บาตรเป๋นต๋นเป๋นองค์ ต๋น 100 200 ห้าต๋น 10 ต๋น อ่ะ เสี้ยงสักปัน 2,000 ขอรางวัลตี้ 1 มันเกินไปลอ เนาะแม่เนาะ ตุ๊เจ้าบอกว่า อาตมาก็ให้ไม่ได้ วะ ไปถามเนี่ย ตุ๊เจ้าเปิ้นว่าลอ อาตมาก็ให้ไม่ได้ มันเกินไป มันเกิน มันเป๋นร้อย มันแจ้ไปเป๋นหมื่นเต้า แสนเต้าเหมือนกั๋นนะ คนตี้เปิ้นถูกรางวัลลอตเตอรี่ตี้ 1 รางวัลใหญ่ๆ นี่นะ เปิ้นสั่งสมบุญกิ๋นบุญตานมาตั้งแต่อดีตชาติแล้ว แล้วมาจ๋นเถิงปัจจุบันชาติ เมื่อเมินเนี่ย มีญาติธรรมแฟนรายก๋านคลื่น 96 ถูกรางวัลตี้ 1 ผมก็เลยสงสัยว่าอะหยังเปิ้นถูกรางวัลตี้ 1 เปิ้นบอกว่าบ่มีหยังเลย ครับ เดี๋ยวแป๊บนึ่งครับ เดี๋ยวรอคนกำเดียว เดี๋ยวรอศรัทธากำเดียวต้าน ครับ ครับ ขอบพระคุณครับ เปิ้นก็บอกว่า เปิ้นเกิดปี๋ 2531 เปิ้นอายุ 31 เปิ้นก็เลยซื้อ 331 แค่นี้บ่ดาย เปิ้นก็กึ๊ดแค่ 331 เกิดปี๋ 31 อายุ 31 ก็เลย 331 แล้วบังเอิญว่าข้างหน้ามันดันเป๋น 570 331 มันเป๋นรางวัลตี้ 1 เนี่ย เปิ้นไปซื้อ เปิ้นซื้อตี้โรงบาลนครพิงค์ ตี้ป่าแงะ ถูกรางวัลตี้ 1 6 ล้านบาท ป้อแม่ศรัทธา เนี่ยหันก่อ บ่ใจ้ธรรมดานะ ถ้าคนเฮามันจะได้มันเถิงได้ หันก่อ มันบ่ต้องไปหยังล้ำเหลือ มีคนคนนึ่งอยู่หน้าวัด ยังตรงข้ามวัดวังสิงห์คำ ถูกรางวัลตี้ 1 สมัยนั้นต๋อนตี้คุณโอวรุฒเสียชีวิต อายุ 49 เนาะ ต๋อนนั้นเปิ้นเซาะ 149 กั๋นเนาะ เขาใค่ได้ 149 ท้าย ปรากฏว่า มีลอตเตอรี่หลงไปอยู่ตี้แถวบ้านต๋ำหนัก ตรงข้ามวังสิงห์คำ มีอยู่ใบเดียว คนก๋ำวาง ก๋ำวาง ก๋ำวาง เพราะมันเป๋น 149 หัว ท้ายมันเป๋น 760 มันมีป้าคนนึ่ง ก๋ำยังไม่ ถ้าไปตรวจดีเอ็นเอนี่บ่ฮู้เนาะ เพราะคนมันยุบหลายคน ยุบวาง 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 ใค่ได้ 149 ต๋าย มันไปอยู่ตี้หัว ป้าคนนั้นบอกว่า บ่มีใผเอา ไปจ๋นเถิงแก่ เออ ใค่ได้ 149 ต๋าย มีก่อ บ่มี มีหัว ตังหลังมันเป๋น 760 ป้าก็บอกว่า เออ เฮาอายุ 60 พอดี อั้นก็เอาก็ได้ ใบเดียว 6 ล้าน สืบประวัติย้อนไปศรัทธาว่าใด บ่ใจ้ว่าจะถูกกั๋นเพราะบุญเล็กบุญน้อย หัวสะพานฝั่งตรงข้ามวัดวังสิงห์คำป่าแดดนั่นน่ะ ป้าคนนี้เป๋นคนบริจาคตี้หื้อกับหลวง ในก๋านเอามาตั้งเป๋นคอสะพานเผิกตังบ้านตำหนัก หันไหม หันไหม ตานตี้หื้อเป๋นถนน เป๋นสาธารณะ ศรัทธา มันต้องมีตี้มาตี้ไปน่ะ คนเฮาเนี่ย อ่ะ ต๋อนนี้ศรัทธาพร้อมแล้ว อันนี้เล่าเป๋นน้ำย่อยนะ เดี๋ยวศรัทธา อู้ ตื่นเต้นเฮ้ย เปิ้นถูกรางวัลตี้นึ่ง ใก้ๆ แมะๆ บ่าเดี่ยวนี้เปิ้นฮอวิทยุปี้หนานสองเครื่องนะ ไอ้ตี้ถูกงวดตี้แล้วเนี่ย เออ ฮอวิทยุสองเครื่องเจ้า เปิ้นว่า ก็เดี๋ยววันเกิดปี้หนานเดี๋ยวจะมาฮอแหมล้อม ฮู้หยังนะ ผ้าป่าก้าหยังก้าบ่ฮู้เนาะ อ่ะ ศรัทธาพร้อมแล้ว ขอนิมนต์ท่านพระคุณเจ้าจากวัดช้างเขี้ยนนะครับ ขอนิมนต์ท่านพระคุณเจ้าขึ้นสู่อาสน์สงฆ์นะครับ ขอป้อหนานนะครับ ป้ออาจ๋ารย์นะครับ ได้อังคาราธนานะครับเนาะ อ่ะ เดี๋ยวผมจุดเองก็ได้ ก็นึกว่าอันจะดึงเข้ามาหาพระปุ๊บ นึกว่าร้านนี่ อ๋อ ครับ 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 กราบนมัสการครับ กับพระธรรมเทศนากัณฑ์ถ้วนสอง อุณัสสวิจจายนสูตรนะครับ โดยเมตตาบารมีของพระคุณเจ้าวัดช่างเคี่ยนนะครับ ได้เมตตาขึ้นสู่ธรรมาสน์เป๋นตี้เรียบร้อย คณะศรัทธาเหล่าท่านทั้งหลาย ตลอดจะเถิงป้อออกแม่ออกศรัทธาตี้สดับฮับฟังอยู่นางคลื่น 96 เมกะเฮิรตซ์ และ 104 เมกะเฮิรตซ์ อยู่ในขณะนี้ จะได้สดับฮับฟังก่อนอื่นนะครับ ขอได้ฮับเกียรติจากปี้หนานวุฒิชาติ คำปัน รองผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา 96.0 เมกะเฮิรตซ์ ได้จุดเตียนถวายส่องธรรม ณ บัดนี้ ครับ ต่อไปเจิญทุกคนทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเทศนากัณฑ์ถ้วนสอง ณ บัดนี้ มหาพรหมต๋นอกแอ่น ผาบต้องแต้นกระดานตอง ธรรมอันใดถ้าท้องถูกต้อง เป๋นกองของนักปราชญ์เจ้า ขออาราธนาลูกศิษย์พระพุทธเจ้าต๋นผ่านแผ้ว ได้ขึ้นนั่งนิดธรรมาสน์แก้ว แล้วเมตตาเตสนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา ตับได้ไหว้สาถวายความเคารพ น้อมนบปู๋จา แด่องค์สมเด็จบรมพุทธาสัมมาสัมพุทธเจ้า องค์พุทธศาสดา สมเด็จป้อของเฮา คารวะโดยความเคารพอย่างสูงยิ่ง นบสากราบไหว้ยังพระบรมธาตุเจ้าเจดีย์ องค์พระบรมธาตุเจ้าดอยสุเตพ อันเป๋นพระบรมธาตุเจ้าตี้จาวล้านนาเมืองเหนือ ได้หื้อความสักการะ ได้หื้อความเคารพ น้อมนบปู๋จา เกล้ากระผมขอกราบแตบไต้ไหว้สาถวายความเคารพ พระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระธรรมเสนาบดี ท่านเจ้าอารามธิปติวัดพระบรมธาตุเจ้าดอยสุเทพ ด้วยความเคารพอย่างสูง พร้อมทั้งท่านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที จากสำนักโลกโมลี ด้วยความนอบนบปู๋จาเป๋นอย่างสูง ขอธรรมสวัสดีเจริญพร กับศรัทธาปี้น้อง สาธุชนญาติโยม อันนั่งอยู่ในปะลำผามเปียง และก็ได้นั่งฟังก็ดี กุ๊กผ้าห่มฟังก็ดี หลับฟังก็ดี ฟังอยู่ในก๋านถ่ายทอดสด ยังคลื่นสถานีวิทยุพระพุทธศาสนา คลื่น FM 96.0 และสถานีวิทยุวัดฝายหิน 104.0 ทุกผู้ทุกท่าน สมัยก๋านครบรอบ 80 ป๋ายกว่าปี๋ น้อมรำลึกเถิงยังคุณของนักบุญแห่งล้านนาไทย กล่าวคือพระครูบาเจ้าศรีวิชัย หรือว่าครูบาเจ้าศีลธรรม ซึ่งในวันพรุ่งนี้ 30 เมษา 2562 ก็จะได้เวียนบรรจบครบรอบแหมหนึ่งวาระ ในก๋านเปิดใจ๊ถนนขึ้นดอยสุเตพของเฮา ซึ่งถือว่าค่ำคืนวันนี้ หมู่เฮาเจ้าข้าท่านทั้งหลาย ได้มาร่วมกั๋นสโมสรสันนิบาตผสุมจุมนุมกั๋น เยียะยังถนนแห่งนี้ เฮาจะได้มาน้อมรำลึกเถิงคุณ เถิงคนตี้ได้จ้วยสร้าง เป๋นลำดับก๋านสืบต่อไป ณ โอกาสในบัดนี้ อาตมาภาพ สาธุเจ้าสำนักวัดจักเคียน จะได้นำพระธรรมเตสนา อุณหัสสวิจัย อันเป๋นพระธรรมเตสนา ได้นำมาเตสน์หื้อกับศรัทธาปี้น้อง จะได้ใจ๊ระยะเวลาปอสมควร เพราะว่าองค์เตสน์บารมีปัญจันมาถ้าละ เกรงใจ๋เปิ้น ถ้าจะอู้ต๋ามซื่อนะ อู้ต๋ามซื่อเน่อ ใค่หลับ และแหมเหตุผลนึ่ง เหตุผลนอกตำแหน่ง วันนี้โยมฮู้อยู่ วันจันทร์วันอังคารเป๋นวันอะหยัง ถ้าใผผ่อทีวีก็ฮู้เอาคนเดียว บางท่านก็ฟั่ง ใค่ไปผ่ออี่พิไลเป๋นผีบ้า บ่าเดี่ยวนี้ก่ำลังเป๋นว้อขึ้นนั่นน่ะ เอามีดไล่ฟันอาซากับกอดอยู่ฮะ อี่ย้อยก็เป๋นลำบาก เป๋นมโหวิบากอยู่ฮะ บ่ใค่ผ่อสักเต้าใด ฉะนั้นแล้วศรัทธาญาติโยมต้านตังหลาย อาตมาภาพเอาละตัดเรื่องละครมาฟังธรรมก่อน เฮาจะได้เข้าสู่เนื้อหาสาระของพระธรรมเตสนา วันนี้เหลียวผ่อแล้ว เอฟซี ใผบ่ฮู้ปะลำปะเหลือ ฮู้จักพ่อง บ่ฮู้จักพ่อง ส่วนมากนี่แถวตังหน้านี่จะจ๋ำหน้าเฮาหมั่น ฉะนั้นแล้ว ต่อแต่นี้ไปศรัทธาตังหลาย ตั้งใจ๋เน่อ ถ้าลมมาก็จะไปกั๋ว บ่ใจ้เสียงฟ้าฮ้อง เสียงลม กำหนดจิตเอา เดี๋ยวต้านพระครูปลัดเปิ้นจะได้สอนเฮากำ เอาละ ศรัทธาตังหลาย ตั้งใจ๋สดับฮับฟังพระธรรมเตสนา 3 ทุ่มกับแหม 50 นาที เอาละเน่อ ศรัทธาตังบ้าน กุมขลุมก็ยกมือไหว้เน่อ อันใดจะลุกมาเอาน้ำยานั่งพดสวายฟังธรรมก็บ่มีใผว่า กุมผ้าต้วบฟังก็ได้ แต่ขออย่างเดียวไปฟั่งปิดวิทยุละเตื้อ อยู่เป๋นกู้กั๋นก่อน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สะ เอกัสสะ ภิกขิลา สัพพัญเญ สัตถา เจตาวันเต ตวาติงสา ภะวันเน วิหารันโต ปะเร จิตตะกัมปะเร ปันโตกัมปะลา เสลาสะเน ดัสสิเต สาธะโว ดูราสัปปุริสาตังหลาย กิลาดังจักฮู้บัดนี้ ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัมปัญโญ เสด็จอยู่สำราญ เหนือหินปันธุกัมปะลา ศิลาบาทอันเป๋นทิพอาสนะแห่งพญาอินตาเจ้าฟ้า อันมีปื๊นเก๊าไม้ปาริฉัตตบนนา ตวาติงสากะเตวโลกวันนั้น ในกาละยามนั้นยังมีเตวบุตรต๋นนึ่ง จื้อว่าสุปฏิทิตา มีอิทธิฤทธิอานุภาพมากนัก ก็อยู่เสวยสัมปัตติทิพย์ในวิมานผาสาทแห่งต๋น กับโดยหมู่นางฟ้าตังหลายเป๋นปริวาร บ่ฮู้สภาวะอันต๋นจักต๋ายก็มีแล ตัทธาเอโก เตวปุตโต ยามนั้นยังมีเตวบุตรแถมต๋นนึ่ง จื้อว่าอากาสจาริณี ได้เข้ามาเยือน ตัดส่องหน้าสุปฏิทิตาเตวบุตร แล้วก็กล่าวว่า โพมาริสา ดูราเจ้าผู้หาตุ๊กข์บ่ได้ ตั้งแต่นี้ไปไปนา ตวน 2 วันต้านก็จักจุติต๋ายจากจั๊นฟ้านี้แล้ว จักได้ลงไปตกนรกได้ปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก คือว่าจักได้เกิดเป๋นลุง เป๋นแฮ้ง เป๋นเต่า เป๋นหมู เป๋นหมา เป๋นคนหูหนวก เป๋นคนต๋าบอด บ่แต่ต้องแม่แล กันเป๋นสัตว์และตั๋วก็จักได้เสวย ตุ๊กขเวทนาได้ปันปี๋ อากาสจาริณีเตวบุตรบอกข่าวสันนี้แล้ว ก็กาดแคล้วปืนไปสู่ตี้แห่งต๋น ก็มีวันนั้นแล โส ตัสสะ วะจะนัง สุตวา ส่วนอันว่า สุปฏิทิตาเตวบุตรได้ยินกำอันนั้นแล้ว ก็มีหัวใจ๋บ่ผ่องแผ้วเจยบาน มีอาก๋านอันสั่นละสาย มีตั๋วก๋ายอันหม่นเศร้า ก็คะนิงเล่าในใจ๋ต๋นว่า อุปัทวะกังวลอันตรายและภัยตังหลายนา ความต๋ายจักมีแก่กูสันนี้ กูจักกระตำอันละใดหื้อเป๋นตี้จั้งตี้เปิ้ง อันจักหื้อหายจากบาปแห่งกูสันนี้จา อัตตโน ปุพพานิมิตตาวิชชา อาหะ อันว่าเตวบุตรเตวดา ต๋นใดกันเสี้ยงอายุขัยแห่งต๋นในเมืองคนจั๊นฟ้า ก็จักหันนิมิตห้าประก๋าน คือว่าดอกไม้บานเป่งป้อยอันเป๋นนา เครื่องประดับต๋นก็จักม้านเหี่ยวแห้ง อันนึ่งวรรณะเนื้อต๋นก็เป๋นอันเศร้าหมอง ตังผ้านุ่งทะลงนา ก็เป๋นอันหม่นหมองนัก อันนึ่งเหื่อไขก็ไหลออกมาจากเก๊าแขนตังสอง อันนึ่งอาสนะอันติ๊บก็ฮ้อนแข็ง อันนึ่งหายใจ๋เข้าออกเป๋นอันฮ้อนกระหายมากนักแล นิมิตตังหลายห้าอันนี้ก็ย่อมเกิดแก่เตวบุตรเตวดาต๋นอันจักต๋ายจากจั๊นฟ้าจุต๋นจะแล กันว่าสุปฏิฏฐิตาเตวบุตรหันยังนิมิตแห่งต๋นแล้วก็กุยมีความกั๋วสะดุ้งตกใจ๋นักมาก นางก็รีบเข้าไปสู่สำนักแห่งพญาอินตา โดยอันครบยำแล้วก็กล่าวเซิงพญาอินทร์สุรินทร์เจ้าฟ้าว่า ข้าแด่พญาอินตาเจ้าฟ้า ขอจุ่งได้เป๋นตี้เปิ้งแก่ข้าพ่องเต๊อะ โอกามิตวา สัตตะเม ติวะเส อิโต จุโต อเวจี นิระโย ตังแหลกแต่นี้ไป 7 วันไปหน้า ตั๋วแห่งข้าก็จักต๋ายจากตี้นี้ไปเกิดในอเวจีนรกนั้นได้ปันปี๋ กันว่าป๊นจากนรกแล้วนับ ก็จักได้ไปเกิดเป๋นสัตว์ตังหลายเจ็ดจ๋ำปวกได้ปันปี๋ จุตั๋วสัตว์ก็มีแล ขอพญาอินตาเจ้าฟ้า จุ่งเป๋นตี้เปิ้งแก่ข้า ผู้อันนาตี้เปิ้งบ่ได้นี้แด่เต๊อะว่าอั้น เมื่อนั้นพญาอินตาเจิงกล่าวว่า ดูราเตวบุตรเหย ส่วนต๋นกูนี้ก็เป๋นพญามีอิทธิฤทธีมากนัก เต้าว่าจักมาห้ามเสียยังปาปกรรมนับแห่งต้านบ่ได้ ถ้าเป๋นว่าเต้าเว้นไว้แต่ปุทธเจ้าต๋นเดียว หากเป๋นตี้เปิ้งแก่คนและเตวดาตังหลายนา เหตุดังอั้นปุทธเจ้าต๋นนั้นก็จักว่าห้ามเสียยังปาปกรรมตังหลาย หื้อต้านได้ป๊นจากอันตกนรกและเกิดเป๋นสัตว์ตังหลายแต๊แล เมื่อนั้นสุปฏิฏฐิตาเตวบุตรได้ยินกำแห่งพญาอินตาแล้วก็ไหว้สานะว่า ข้าแต่พญาอินตาเจ้าฟ้า ขอเจ้าจุ่งนำเอากำอันนี้ไปไหว้สาธรรมปุทธเจ้าต๋นนั้นเต๊อะ ว่าอั้นแล้วก็จวนกั๋นหื้อเอายังข้าวตอกดอกไม้ของหอมอันเป๋นติ๊บนำไปสู่สำนักแห่งปุทธเจ้าแล้วปู๋จายังปุทธเจ้าโดยเครื่องของหอมไปไหว้ปุทธเจ้าโดยคารวะครบยำแล้วก็นั่ง ณ ตี้อยู่แห่งต๋นหั้นแล ก็ไหว้สาธรรมปุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่ปุทธเจ้า อันว่าเตวบุตรต๋นนี้ตั้งแรกแต่นี้ไป 7 วันไปหน้า ก็จักจุติต๋ายจากจั๊นฟ้าตี้นี้ ไปตกนรกเสวยตุ๊กขเวทนามากนัก กั๋นป๊นแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก คือเป๋นแฮ้ง เป๋นฮุ้ง เป๋นหมู เป๋นหมา เป๋นเต่า เป๋นคนหูหนวกต๋าบอด มาแต่ต๊องแม่เป๋นสัตว์ และตั๋วก็ได้ปันปี๋ ข้าขอไหว้สาธรรมนะ เปื้อใค่ฮู้ยังกรรมาวิบากแห่งเตวบุตรต๋นเดียว ขอพระกล่าวเจเตสนา ไขผ่องเต๊อะว่าอั้น อัฏฐา สัทธา เมื่อนั้นปุทธเจ้าเตสนาไขยังวิบากแห่งสุปฏิเตตาเตวบุตรต๋นนั้นว่า มหาราชา อตีเต กาเล ในกาละคาบนึ่งเมื่อก่อนวันนั้น เตวบุตรต๋นเดียว ได้เกิดเป๋นคนเมื่อก่อน ก็ได้เป๋นพรานเนื้อผู้นึ่ง เตียรย่อมแสวงหาเอาจีวิตผู้อื่นมาเป๋นจีวิตตั๋ว คือว่าได้ฆ่าสัตว์มาเลี้ยงต๋น บ่ขาดสายบ่หย่อน จักได้กระตำบุญหื้อตาน ฮักษาศีลฟังธรรมสักเตื้อ เหตุดังอั้นเตวบุตรต๋นนี้ก็จักได้เกิดเป๋นเต่าเปื้ออั้นแล ประก๋านนึ่ง เมื่อเกิดในเมืองคนเมื่อก่อน ก็ได้เอาข้าวเปือกและแกบสูนข้าวสาร หื้อต้านผู้อื่น จึงจักได้ไปเกิดเป๋นหมู ดูกรามหาราช ในกาละเมื่อก่อนก็ได้ติเตียนนินทายังเจ้าภิกขุสังฆะต๋นมีศีล และได้ประมาทพระปุทธเจ้า และได้ประมาทปุทธเจ้า พระธรรมพระสงฆ์บ่ครบยามนา ยังผู้เฒ่าผู้แก่ป้อแม่ครูบาอาจ๋ารย์ เหตุดังอั้นจึงจักได้ไปเกิดเป๋นหมาเปื้ออั้นแล เมื่อนั้นพญาอินทาก็ย่อมือถามว่า ภันเต ภควา ข้าแต่สัพพัญญูพุทธเจ้า เตวบุตรต๋นนี้ก็จักได้ไปเกิดเป๋นคนหูหนวกต๋าบอดมาจากต๊องแม่นั้น ย้อนกรรมวิบากมีสันใดจา ปุทธเจ้าจึงเตสนาว่า เตวบุตรต๋นนี้เมื่อก่อนก็ได้เกิดเป๋นคนเข็ญใจ๋ ยามเมื่อคนตังหลายมีฝูงศรัทธามียินดีโดยคุณปุทธเจ้า ธรรมสังฆเจ้า แล้วจวนกั๋นเข้าไปสู่ฟังธรรมนา มันก็ได้เข้าไปกวนเก๋าปักตัน เจียรจากำประมาทกวนธรรม หื้อเป๋นอันตรายนา แก่คนฟังธรรม เหตุดังอั้นจึงจักได้ไปเกิดเป๋นคนหูหนวกมาแต่ต๊องแม่แล ภ ภิกขุสังฆา มากุมเข้าบาตรและหันยาจกเข้ามาขอในบ้านแห่งบ้านดังอั้น เหตุนั้นกรรมวิบากจึงปานา ไปเกิดเป๋นคนต๋าบอดออกมาจากต๊องแม่เปื้ออั้นแล ไปโลนพญาอินตาเจ้าฟ้าจึงไหว้สาถามปุทธเจ้าว่า ข้าแต่สัพพัญญูปุทธเจ้า อันว่าธรรมจาติเล่าจักฮักษาหื้อบรรเตาเสียยังปาปกรรมฝูงนี้หื้อจ๋ำเริญ อายุมั่นยืนยาวตั้งอยู่ในจั๊นฟ้านี้ ขอปุทธเจ้ากล่าวจี๊เตสนาพ่องเต๊อะว่าอั้น สัทธามุขากรรมหลาวิวาลิตวา เมื่อนั้นปุทธเจ้าต๋นประกอบไปโดยนา มหากรุณาอันใหญ่ จึงใค่ข้าอุบแก้วอันมีรัศมีอันแดงงามแล้วเตสนา แด่พญาอินตาเจ้าฟ้าเป๋นวรคาถาดังนี้ว่า อัตถิ อุณหัสสัง วิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตะ หิตถายะ ตันตวัง คันหาติ เตวะเตนะ ปะริวัชเช ราชะทันเท อะมนุสเสหิ ปาวะเก พยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะจะ สัพพัสสะมะมะระณา มุตโต ตะเปตวา กาละมะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัทธา สุทธะสีลัง สมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัทธา ลิขิตัง จิกิตตัง ปูจัง ธารณัง วัจจานัง กะลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธะรัตะนัง โอสะธัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเจนะ โสตินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปปะสะเมนตุ เต สังกัตวา ธัมมะรัตะนัง โอสะธัง อุตตะมัง วะรัง ปะเรรา หุปปะสะมะมัง ธัมมะเตเจนะ โสตินา นัสสันตุ ปัททวา สัพเพ พยา วุปปะสะเมนตุ เต สังกัตวา สังฆะรัตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตินา นัสสันตุ ปัททวา สัพเพ โรคา วุปปะสะเมนตุ เต เภสัชจัง เตวะมะนุสสานัง กาตุกัง ติฏฐิกัง รัสสัง อัมภิรัง ลาวานัญเจวะ สัพพะพยา เต วินาสสันตุ เอกะทะเว เต จตุปัญจาสา สัตตาตีนัง ตัทธายะวะ ทุกขา วินาสสันตุ จีวิตานัง ทัตตันตุ เต จีวิตานัง ทัตตันตัสสัง อายุ วัณณัง สุขัง พลัง จีวิตานานุภาเวนะ โหนตุ เตโว สุขี สัตตา จีวิตานัญจะ โย ทัตวา โอสะธัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสนติ เภสัชจัง ทานะมุตตะมัง ตัสมา กัลยา กัลยาณัง นิจจะยัง สัมปะรายะนัง ปุญญาเน ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิตาเนนะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพัตตา โย โส ทัตตาติ สังกัจจัง สีละวันเตสุ ตาติโส นานาทานัง วะรัง ทัตวา จีวิตานัง มหัมพะลัง เอวัง มหิทธิกา เอสา ญาติตัง ปุญญะสัมปะทา ตัสสะมา ติลา ปะสังสันติ ปัณฑิตา กะตะปุญญาตันติ ดังนี้ ดูกะละมหาราช อันว่าธรรมอุณัสสวิจัยนี้ อันเป๋นพโยชนาแก่คนและเตวดาตังหลายในโลกนี้ จุ่งจักเฮียนเอายังธรรมดวงนี้ไว้เป๋นตี้จั้งตี้เปิ้ง เปื้อหื้อหายเสียยังเปียตี้กังวลอันตรายตังมวลแก่สัตว์ตังหลายในโลกนี้แล ดูกรามหาราช จุ่งเฮียนเอายังธรรมวุณัสสวิจจัยนา อันประเสริฐนี้เป๋นตี้จั้งตี้เปิ้ง เปื้อสังวาสวัสดีใหญ่เต๊อะ แม่นว่าพยามาเบียดตี้หลังจักต๋าย ก็เปื้อบ่ต๋าย และก็เตียนย่อมป๊นจากภัยยาอันจักต๋ายในกาละอันบ่ปอต๋ายเตื้ออั้นแล ทะเปตวา เต้าเว้นไว้แต่อันเฒ่าแก่กำจรา อันหลีกป๊นบ่ได้แล ก็ด้วยเตจาอานุภาพแห่งธรรมอุณหัสสวิจจัยนี้แล เลขิตัง เจนเตตัง ปูจัง ธารานัง สุตวา ตัสสะ อายุปวัตตาติ โส ปุคคโล อันว่าปุคคละหญิงจายฝูงใด ได้แต้มเขียนปู๋จาไหว้สักการะปู๋จา ได้ขึ้นใจ๋สังวาสสวัสดีใหญ่ แม่นได้ฟังได้หื้อต้านผู้อื่นฟังก็ดี ปุคคละผู้นั้น เตียนย่อมจ๋ำเริญโดยอายุมั่นยืนยาวอยู่เป๋นสุขมากจาแลนา ก็เพราะว่าโดยนา พละอานิสงส์อันได้ฟังธรรม อุณัสสวิจจัยนี้ บ่อย่าจะก่อนแลนา อุณัสสวิจจัยยกถา นิฏฐิตา ขิญญา ยังอุณัสสวิจจัยกถา ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนจะแล สาธุ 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 กราบขอบพระคุณท่านอาจารย์จากวัดช่างเคี่ยนนะครับ เอาตั๋วแทนหมู่เฮาเนาะ เรียนเชิญน้องพัชรินทร์นะ ออกมาหนึ่งท่านเนาะ เดี๋ยวเราจะได้น้อมถวายนะครับ ปัจจัย แล้วก็ไทยธรรมเนาะ ไทยธรรม เดี๋ยวขอน้องชลินเอาปัจจัยตี้ป้ออาจารย์ยกเกณฑ์ก่อนเนาะ ไอ้หนุ่งยกเกณฑ์สังอันสลุง แล้วก็ขอเรียนเชิญนะครับ เดี๋ยวตั๋วแทนของหมู่เฮาก็แล้วกั๋นเนาะ เดี๋ยวนะ ป้อหนาน ป้อหนานเกณฑ์เลยก็ได้ ป้อหนานเกณฑ์เลย ป้อหนานเกณฑ์นะ ป้อน้อยป้อหนานเกณฑ์ สาธุ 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 ลมแฮง ลมแฮง เอาปอนกั๋นเนาะ อ้าว ตั้งใจ๋ ฮับปอนธรรมเตสนาอุณหัสสวิจัย เป๋นบุญเป๋นกุศลในโอกาสทำบุญครบ 84 ปี๋ ครูบาเจ้าศรีวิชัยเปิดถนนขึ้นวัดพระธาตุดอยสุเตพ เป๋นลำดับก๋านต่อไป ตั้งใจ๋เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปะนะระโส ยะถา มะณิ โชติระโส ยะถา กำมักกำผาถนา อันเจ้าก่อเหง้ามหาสมณศรัทธา และมหามูลศรัทธาเจ้าตังหลาย อันได้ปากั๋นกระตำบำเพ็งในตีกากาลบัดนี้ยามนี้แล้ว แม่นว่ากำมักกำผาถนา อันเจ้าก่อเหง้าสมณศรัทธา และมวลมูลศรัทธาเจ้าตังหลาย ได้ตั้งใจ๋กึ๊ดอธิษฐานจิตโดยเหตุประก๋านสันใด จุ่งจักหื้อสมดังมโนนัยใฝ่อ้าง อย่าได้หลงข้องค้าง จุเยื่องจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ก็กราบขอบพระคุณท่านอาจารย์ แม่นงเก็บปัจจัยใส่หื้อท่านกำตี้ในสลุงนะ เก็บใส่ ก็ท่านอาจารย์จากวัดช้างเคี่ยนจบลงไปแล้วนะครับ โดยเมตตาของท่านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที ท่านเป็นตัวแทนของท่านพระครูปลัดสุรเดช สิริสุวรรณโณ เจ้าอาวาสวัดยางกวง ผู้อำนวยการสถานีวิทยุคลื่น 96 ได้ปฏิบัติภารกิจแตนในการอังคาสอาราธนา ตะกี้ได้ยินพระคุณเจ้าว่า นิมนต์ด่วน นี่เป็นคำขอร้องจากพระครูฟุก อาจารย์ตะกี้เปิ้นก็ว่า โอ้ รับนิมนต์ด่วนจี๋ไปรษณีย์จ๋า นะ พระครูฟุกของเฮาเปิ้นก็สร้างสมบุญบารมีมามากปวงหลวงหลาย ก็เลยสามารถที่จะนิมนต์แบบปัจจุบันทันด่วนได้ ถ้าบ่มีบุญบารมีนี่นิมนต์บ่ได้นะนี่นะ เปิ้นฮ้องว่า น้ำเปิ้งเฮือ เสือเปิ้งป่า พระครูฟุกของเฮาก็เหมือนกั๋น สมัยพระน้อยนี่ไปกู้ตี้กู้ตาง พอมาเป๋นพระครูมาเป๋นตุ๊เจ้าก็ซ้ำบ่ได้อยู่บ่ได้ยั้ง ตะกี้นี่นะ ต๋อนเมื่อหัวค่ำยามแลง ผมนิมนต์ บ่ใจ้ผมนิมนต์ ผมโทรศัพท์ไป จะถามว่าพระครู พระครูจะขึ้นมาเตสน์กี่โมง ใผจะมาเตสน์เป๋นองค์แรก เนี่ย หลวงพ่อถามมาแล้วเนี่ย ได้ยิน อยู่นั่นน่ะ เปิ้นก่ำลังเตสน์ธรรมอยู่ พระครูปุ๊กก่ำลังเตสน์ธรรมอยู่นะ พี่หนานโทรไป สบายใจ๋ พระครูได้นิมนต์เรียบร้อยละ ก็บ่ว่าพระครูจะสบายใจ๋ พี่หนานก็สบายก๋าย บ่ใจ้อย่างได้สลดสลั่นขึ้นไปอาบน้ำเหียหน้อย บ่ฮ้องอาบน้ำ ฮ้องล้างตั๋ว ล้างตั๋ว กราบขอบคุณท่านจากวัดช้างเคี่ยนนะครับเนาะ เพราะว่าท่านอาจารย์พระครูฟุกของเฮานี่ไปฟั่งเตื้อ อยู่กั๋นเมินๆ ตี้จริงต้องอยู่โต้รุ่งนะ เพราะทุกทีนี่ท่านพระครูปลัดสุรเดชนี่จะต้องอยู่จนเถิงปะเนาะ ตี 1 ตี 2 แล้วเถิงจะหายนะ อันนี้พระครูฟุกก็อยู่เป๋นก๋ำลังใจ๋หื้อศรัทธาก่อนนะ ไปฟั่งไปเตื้อนะ พระหนุ่มพระน้อย บ่ต้องหลับต้องนอนนะ วันนี้นะ บ่ได้พักนะ ก็โลโตเตไปเตสน์ตี้หั้นตี้นี่ ก็ทักทายไปเถิงท่านตี้ติดต๋ามตาง วิทยุวัดฝายหิน 104.50 ตวยเนาะ แล้วก็ทักทายไปเถิงท่านผู้ฟังตี้ติดต๋ามตางคลื่น 96 วันนี้เปิ้นถ่ายทอดสองสถานีนะ ท่านพระครูฟุกของเฮานี่ต้องเอาเน็ตๆ หน่อยเนาะ วันนี้นะ มันถ่ายสองสถานีนะ แต่ตี้จริงเนี่ยจะมีแหมตี้นึ่ง ไลฟ์สด พอดีโทรศัพท์ปี้หนานมันลุ ไลฟ์บ่ได้ อันนั้นหมดสิทธิ์นะครับ ฉะนั้นหมู่เฮานี่ตี้ขึ้นมานี่ก็ยังมีความตั้งอกตั้งใจ๋กั๋นนักนะ ตี้จะได้จ้วยกั๋นในก๋านตี้จะ ท่านพระครู แต่ได้หลบเนาะ แต่ได้หลบ เดี๋ยวเปิ้นจะหนีบมัน เปิ้นจะจัดสถานตี้ตังใน ถ้าบ่ย้าย หัวแม่ตี๋นใผก็หัวแม่ตี๋นมัน โต้ษบ่ได้ เพราะเปิ้นอันเนาะ ก็เดี๋ยวเปิ้นจะจัดสถานตี้หื้อพระคุณเจ้าตี้จะนั่งเป๋นอาสน์สงฆ์ ตะกี้หลวงพ่อว่าบ่โอเคนะ อันเนี้ยแบบนี้เถิงจะโอเค เพราะทุกปี๋นี่เฮาก็จะเป๋นแบบนี้ แล้วก็จะมีผ้าอาสนะมาปูหื้อพระสงฆ์นะครับ นั่งอยู่บนนี่มันจะงามแหมหน้อยนึ่ง แต่ตะกี้นี่คนจัดเปิ้นกึ๊ดบ่ตัน เอาแบบสบายๆ สไตล์เฮานี่แหละนะ ฉะนั้นก็บ่เป๋นหยัง ฮะ บ่ได้ สไตล์วุฒิชาตินี่บ่ได้นะ ฟังสบาย สไตล์วุฒิชาติ คืนนี้ฟังธรรมกั๋นสบาย เพราะลมมันปั๊ด ลมมันจอยเด้ มันจวนหื้อ ใค่หลับก่ะ พระครูจะต้องเอาหนักๆ หน่อยเนาะ หมู่นี้นะ ห้ามหื้อใผหลับ ถ้าใผหลับ เฮาปรับสองเท่านะพระครูเนาะ เฮาอู้กั๋นก่อน พี่โหน่งก็ห้ามหลับนะ ถ้ามาเป๋นต๋าแดงนะ ห้ามเนาะ แล้วหมู่เฮาจ้วยผ่อเนาะ เดี๋ยวโหน่งอภิญญาหายนะ ต้องจ้วยกั๋นผ่อ คืนนี้ ยัง รอพระครูฟุกจบก่อน รอให้มาถึงเที่ยงคืน พระครูฟุกจบแล้วค่อยกลับ เนาะ โอเค โอ้ ผ่อหน้าต๋า ต๋าใส ต๋า ตี้ลง ตี้ลงว่ะ โอ้ อย่างอั้น อดเอาก่ะ อดเอา ใหญ่ละ ใหญ่ละ ก็เฮาต้องคอยกระตุ้นกั๋นนะ โอ้ นี่ยังดีนะเนี่ย ตะกี้ผมขึ้นไปผ่อหน้าลิฟต์ ไปอยู่หั้นประมาณสามสี่คน อยู่ตังลุ่มนี่ก็เริ่มเมิบ เมิบ เริ่มนอนกั๋นนี่ประมาณสักสามสี่คนนะ นอกนั้นยังอยู่บนเก้าอี้เหมือนเดิม อนุโมทนา นะฮะ อันนี้เพิ่งจบไปสองต๋นนะ ต๋นตี้สามยังบ่ขึ้นเตื้อ เปิ้นว่าอย่างน้อยต้องพระพุทธ พระธรรม พระสงฆ์ บ่จบเตื้อ อี่ป้อ อี่แม่ อี่ป้อ อี่แม่แหมนะ ยังบ่ปอ บอกว่าเผื่อผัว เผื่อลูก เผื่อเมียก็ว่ากั๋นไป เพิ่มเข้าไปนะ เฮาบ่ใจ้จัดนัก เฮาจัดแค่หกต๋นบ่ดาย หกต๋น ถ้าผมมาจัดเพิ่มแหมสาม หลวงพ่อบอกว่า เฮ้ย ผมอู้ไปสุดคืนคนเดียวผม อู้จ๋นศรัทธาหลับอะ อู้ไปเรื่อยๆ หลวงพ่อว่าห้ามแย้งนะ หลวงพ่ออยู่นี่ กุฏินี่ได้ยินอยู่เนาะ เนาะ กุฏิหลวงพ่อนะ พระครูต้องเอาดังๆ หน่อยเนาะ หลวงพ่อได้ยินนะ ฉะนั้นเดี๋ยวหลังจากตี้ท่านพระครูฟุกจบ ก็จะมีพระคุณเจ้าบนดอยสุเทพนี่ ต๋นตี้สี่ ต๋นตี้ห้า พระครูเสริฐนี่ต๋นตี้หก พระครูเสริฐนี่จะลากยาวตั้งแต่ประมาณตี 3 ตี 4 ตี 5 ปู๊น พระครูเสริฐนะ 2 ชั่วโมง เหมา 20 บาท นี่ อู้เถิงพระครูเสริฐบ่ใจ้หยัง ใผเกยมาปี๋แล้วปี๋ก่อน ยกมือ อะหยังตี้เรื่องดังตี้สุดสำหรับพระครูเสริฐ เทศน์แล้วไม่เอากัณฑ์เทศน์ เป๋นพระตี้ใจ๋ดีมาก เพราะกัณฑ์เทศน์หาย ผลสรุปสุดท้าย เข้าปี้หนาน ต้องได้เอาสตางค์มาใส่ซองถวายหื้อต่างหาก 1,000 กว่าบาท นี่ ปี๋นี้บอกว่าเทศน์เสร็จเก็บเลยนะ เพราะจะไม่มีการซ่อม พระครู เนาะ เทศน์แล้วท่านไม่เก็บ เลยเวลาที่กำหนด เปิ้นมีเวลาดู อย่างดอยสุเทพเนี่ย 3 ทุ่มรีบปิด ถ้าเลย 3 ทุ่มรีบปิด เตียวเอา พระครูเสริฐเหมือนกั๋น พอเทศน์เสร็จแล้ว ก๋านเทศน์บ่เก็บ แล้วมันหาย แล้วจะมาเรียกร้องจากผม บ่ใจ้เป๋นนายประกั๋นไม่ได้ ถ้าพระครูว่าอันก๋านเทศน์มีเต้าใด ทำประกั๋นกับปี้หนานก่อนดีก่ะ ถ้ามันบ่หายจ่ายเกิ่ง เนาะ จ่ายหื้อปี้หนานเกิ่งนะ ถ้ามันหายปี้หนานจ่ายคืนหื้อเกิ่งนึ่ง เนาะ เนี่ย อันนี้เฮาบ่ได้ตั๋วสักบาท ยังมาแป๋งต๋า ปิ๊บว่า เฮ้ บ่ เทศน์จัดเมินบ่ได้ก๋านเทศน์สักบาทปี้หนาน เฮ้ยยัง ปี้หนานบ่ฮู้ว่ะ เปิ้นปู๋จาไปเหีย เพราะว่าความบ่มึงไอ้ เนาะ เฮาก็จ้วยเหลือบ่ได้ ขะโยมหมี เปิ้นบอกว่า กึ๊ดว่าปี้หนานเก็บหื้อ ไอ้เฮาก็กึ๊ดว่าเปิ้นเก็บใส่ย่ามไปแล้ว นี่ อย่าไปกึ๊ด ต๋อนนี้พระครูฟูกของเฮาหาวไปสองรอบแล้ว นิมนต์ขึ้นธรรมาสน์ เดี๋ยวถ้ารอบสามก้อยเทศน์เนาะ รอแหมรอบ ยำรอบ อันป้อหนาน ป้ออาจ๋ารย์บอกว่า พระครูฟูกบ่ต้องฟั่ง ใจ๋เย็นๆ ตั้งโต๊ะยังบ่แล้วเตื้อ โต๊ะแล้วยัง ใก้ละ ใก้ละ ถ้าโต๊ะแล้วเมื่อใดจะได้เทศน์นะท่านพระครูเนอะ เพราะว่าอาจ๋ารย์ยังบ่ว่างเตื้อ ถ้าบ่อาราธนาเทศน์บ่ได้ ป้อแม่ศรัทธาว่า บุคคลตี้อาราธนาครั้งแรกคือใคร พระพรหม พรหมา จะ โลกาธิปติ สหัมปติ เนาะ ต๋อนตี้พระพุทธเจ้า โอ้ เสร็จแล้วกา อ๋อ ก่ำลังจัด เดี๋ยวแป๊บนึ่ง จัดบ่แล้วเตื้อ ป้อหนานมารอ อันป้ออาจ๋ารย์รอละ เดี๋ยวก่อน พระพรหมเป๋นบุคคลแรกตี้อาราธนาพระพุทธเจ้าหื้อออกแสดงธรรม ต๋อนแรกตี้พระพุทธเจ้าตรัสรู้แล้วเนี่ย ในวันวิสาขบูชา ทรงบำเพ็ญนะครับ พวกเฮาว่าเสวยวิมุตติสุข 7 สัปดาห์ 7 สัปดาห์เท่ากับกี่วัน 7 7 เต้าใด 7 7 เต้าใด สมองยังเบลอเตื้อ ถ้า 7 7 49 กึ๊ดบอก แสดงว่าสมองเออร์เลอร์แล้ว แสดงว่าความง่วงเหงาหาวนอนเริ่มเข้าครอบงำ ฉะนั้นเมื่อ 7 7 ยังเป็น 49 อยู่ ไม่ใช่ 50 แสดงว่าสมองผ่าน เดี๋ยวสักกำจะได้ฟังธรรมต่อนะ แต่ถ้าตอบบ่ถูก บ่ได้ฟังธรรมแหมเมาะ ต้องรอไปก่อน เช็คแหมรอบนะครับ พุทธเจ้าเสวยวิมุตติสุข 49 วัน จากนั้นพระพรหมก็เลยมาอาราธนาหื้อพระพุทธเจ้าออกไปแสดงนะครับ ก็ไปตี้ป่าอิสิปตนมฤคทายวัน แขวงเมืองพาราณสี แก่ปัญจวัคคีย์ทั้งห้า ต๋อนนี้ป้ออาจ๋ารย์พร้อมแล้วเนาะ ป้อแม่ศรัทธาประนมมือขึ้น เดี๋ยวเฮาจะได้ฟังธรรมท่านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที หรือว่าพระครูปลัดปุ๊ก วัดโลกโมลีครับ ครับ พระธรรมเทศนากัณฑ์ถ้วนสาม ธรรมปารมี ในการเสกซ้อมน้อมยกพุทธปิณฑปาสารูปเจ้า และรูปหล่อห่อเหมินของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย 84 ปี๋ ของการเปิดถนนขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพ บัดนี้เรียนเชิญทุกคนทุกท่านตั้งอกตั้งใจสดับรับฟังพระธรรมเทศนาได้ ณ บัดนี้ มหาพรหมมาเลยต๋นเป๋นใหญ่ในฟากฟ้า จื้อว่าสหัมปติ ท่านได้อ่อยนาสู่โลกี๋ มากระทำอัญชลีกราบไหว้แก่พระสัตถาแก่นไทย ยอดเยยญาณว่าสัตว์ในสงสารโลกลาไต อันได้อบรมกุศลไว้ก็หากยังมี ขอพระมุนี จงมีพระมหากรุณาผายโผด เตสนาธรรมอันวิเศษรุ่งโรจน์ เพื่อสงเคราะห์โปรดหมู่ประชา ขออาราธนา ลูกศิษย์พระศรัทธาแก่นไทย ได้ขึ้นนั่งนิธรรมาสน์ตี้ผู้ข้าตังหลาย ตกแต่งเรียบร้อยไว้ดูงาม ขอนิมนต์เตสนาธรรม โผดปั๋นผู้ข้าอันได้นั่งทาดาฟัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะมัตถุ รัตนัตตยัสสะ ขอความนอบน้อมของข้าพเจ้า จงบังเกิดมีแก่พระรัตนตรัย มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าทั้งหลาย ทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทั้งหลาย ทุกๆ พระองค์ พร้อมทั้งพระธรรมและพระอริยสงฆ์สาวกทั้งหลาย ทุกๆ พระองค์ คุณเทพ คุณพรหม คุณสิ่งศักดิ์สิทธิ์ ทั่วสากลโลก เทพพยดา ต๋นมีชื่อสัมพิทักษ์ปกปักฮักษา ยังอาวาสวัดพระธาตุดอยสุเทพราชวรวิหารตัตตินี มีท่านปู่พระอินทร์พร้อมทั้งท่านย่า รวมไปถึงท่านท้าวมหาราชทั้งสี่ มีท่านท้าวทัตตรัตน์ ท่านท้าววิรูปักษ์ ท่านท้าววิรุฬหก ท่านท้าวเวสสุวรรณ พร้อมทั้งคณะบริวารทั้งหลาย นามว่าอินทกะโดยทั้งสิ้น ขอความนอบน้อมของข้าพเจ้า จงบังเกิดมีแก่ท่านทั้งหลาย เทพพยดาจุต๋น จงมาสัมพิทักษ์ฮักษาปกป้องดูแลอาวาสสัณฐานตัตตินี ปกป้องฮักษา มหามูลศรัทธาญาติโยมทุกคนทุกท่าน กราบถวายความเคารพนบนอบมาในเมตตาบารมีธรรม ของพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร พร้อมทั้งพระสงฆ์สามเณรทุกท่านอันเป็นตี้เคารพยิ่ง ขอเจริญพร เจริญสุข สวัสดี จงบังเกิดมีแก่คณะศรัทธาญาติโยม ปี้น้องทุกคนทุกท่าน ป้อแม่ศรัทธาอันเป็นตี้รักยิ่ง ต่างก็ตั้งจิตมาแต่ไก๋ น้อมตั้งใจ๋กั๋นมาแต่บ้าน มาร่วมใจ๋กั๋นรับฟังพระธรรมเตสนา บำเพ็ญทาน ฮักษาศีล เจริญจิตภาวนา เนื่องในโอกาสครบรอบ 84 ปี๋ รำลึก เป๋นกตัญญู ระลึกกึ๊ดเถิงพระคุณอันหาตี้สุดบ่ได้ ของหลวงปู่ครูบาเจ้าศรีวิชัย หรือว่าครูบาเจ้าศีลธรรม ตี้ได้เมตตากรุณาสงเคราะห์ต่อคนเจียงใหม่ บุกเบิกยังหนตางขึ้นมาสักการะพระบรมธาตุอันศักดิ์สิทธิ์ยิ่ง นามว่าพระบรมธาตุดอยสุเทพ ในครั้งนี้ญาติโยมท่านตังหลาย ต่างก็มาสโมสรพร้อมเพรียงกั๋น ณ สถานตี้แห่งนี้ เพื่อกระทำบุญหื้อเถิงตี้สุด และในก๋านนี้อาตมาภาพ ได้รับเมตตาจากพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระธรรมเสนาบดี รวมไปเถิงท่านผู้อำนวยการสถานีวิทยุ คลื่นพระพุทธศาสนาวัดพระธาตุดอยสุเทพ FM 96.0 เมกะเฮิรตซ์ คือท่านพระครูปลัดสุรเดช สิริสุวรรณโณ หื้อมาเป๋นองค์พระธรรมกถึก ผู้แสดงพระธรรมเตสนาในค่ำคืนนี้ คืนนี้จะเตสน์ม่วน บ่ม่วนอย่างใด ขอป้อแม่ศรัทธาปี้น้องตังหลาย จงได้ตั้งโสตประสาท ก้อยตั้งใจ๋ดาฟังเอาเน่อ ลูกพระบ่ค่อย ยามดึกมามันหายใจ๋บ่ค่อยออกสักเต้าใด และอันบรรยากาศมันก็อย่างว่า แต่ถ้าปกติแล้วก็เป๋นภูมิแพ้นะ ถ้าเจออากาศแบบอี้มันค่อนข้างจะหายใจ๋ลำบาก เพราะฉะนั้นสุ้มเสียงอาจจะบ่ค่อยม่วน และญาติโยมบางคนตั้งใจ๋มาฟังบอกว่า โอ้ พระฟุกวัดโลกโมลีมาเตสน์ เสียงเปิ้นม่วน คืนนี้อาจจะบ่ม่วนก็ได้นะ เพราะอะหยัง เพราะชีวิตคนเราทุกคนนี้ มันเป๋นไปต๋ามกฎธรรมชาติ คือกฎแห่งพระไตรลักษณ์ อนิจจัง หาความจีรังยั่งยืนอยู่บ่ค่อยได้ ตุ๊กขัง มีแต่ความตุ๊กข์ สุดท้ายอนัตตา หาใจ้ตนตั๋วของเราไม่ เพราะมันบ่ใจ้ตั๋วของลูกพระ ลูกพระจึงบ่สามารถสั่งก๋านมันได้แม้แต่น้อยเดียว ขนาดจะบอกหื้อมันหยุดเป๋นหวัดเน่อ หยุดภูมิแพ้เน่อ มันบ่ฟังสักหน่อยเลย แสดงว่ามันบ่ใจ้ตั๋วของเฮาเนาะแม่เนาะ เมื่อมันบ่ใจ้ตั๋วของเฮา เฮาก็ตั้งใจ๋บำเพ็ญตานศีลภาวนา สั่งสมก๋ำลังใจ๋ และต่อจากนี้ลูกพระจะเตสน์ธรรมบารมี หรือว่าบารมีปัญจันทร์ จึงขอญาติโยมท่านตังหลายได้รวบรวมนะ ก๋ำลังใจ๋ ตี้จะฮับฟังพระธรรมเตสนาสืบไป ต๋ามสมควรแก่เวลาเน่อ อัญเจิญสุเตพเจ้าเจดีย์ พระเสตังคมณี สรบไหว้ กลพระธรรมกำสอนเจ้ามีไว้ ปกห่มเกล้ามน คุณพระอริยสังฆเจ้ากำจุต จุมเย็นสุขใจ๋ทั่วหน้า สิ่งศักดิ์สิทธิ์สากลโลกและขจัดภัยมารเถิด นะมา มิ ศีลสา วันแต่สายเก้า ไหว้พระเตรัตนถลายแก้วเจ้าสิงห์สามองค์อาจ หื้อแล้วเสียยังความผะสงฆ์ ขอหื้อเป๋นมิ่งมงคลสืบไป ไปหน้า ขอหื้อได้ขจัดปัดเป่า เสียยังสัพพะเสนียดจังไร จั่วนาเจ้า ขอหื้อมนุษย์ในโลกละได้อยู่สุขจื้นเจื้อ บ้านขออัญเจิญเตวดาเจ้าจุต ไปบนหนอากาศกว้าง ไปใต้หลากงาน เถิงพระแม่เจ้า ธรณี เตวดาฮักษาบ้านเมือง เมืองฝ่าย ไฮ่นากามเขตวัดวาฮักษา ญา วัดพระธาตุดอยสุเทพ ตัดแต่นี้จุตอน ขอมาโมทนาบุญกับศรัทธา ว่าอันตี้ได้ปา คน หัวแน่น แลแน่ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ยังมีในกาละครั้งนึ่ง พระพุทธเจ้าอยู่สถิตสำราญบนเนินเขาคิชฌกูฏ อันมีจิ่มใก้เมืองราชคฤหานคร กำโดยหมู่เจ้าภิกขุตังหลาย สังขยาว่าได้ 8,250 ต๋น เตียนย่อมเป๋นอรหันตาจุต๋นเต้า เว้นไว้แต่มหาอานันทะเถรเจ้า เป๋นสิกขาปุคคละต๋นเดียว บ่เป๋นอรหันตาเจ้าเตื้อแล ตันตา ในกาละยามนั้น พญาอินทากับตังเตวดาตังหลายได้ 20,000 ต๋น ก็ดี ต้าวจตุโลกบาลตังสี่ก็ดี กับตังเตวดาตังหลายในจั๊นฟ้า จตุมหาราชิกาได้ 20,000 ต๋น มีสหัสบดีพรหมสี่นางอันอยู่ในสุทธาวาสก็ดี ก็มาประชุมจุมนุมกั๋น ในสำนักแห่งพระพุทธเจ้า ก็เอากั๋นมานบไหว้พระพุทธเจ้า และอรหันตาเจ้าตังหลาย แล้วก็นั่งอยู่ในตี้ควรแห่งต๋น ดังอั้น ตัสมิง คาเณ ในขณะยามนั้น พระพุทธเจ้าก็หื้ออนุญาตแก่มหาสารีบุตรเถร และพระมหาสุภูติเถรเจ้าตังสอง หื้อพิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรตังสองก็หื้อปุจฉาวิสัชนาเจียรจาซึ่งกั๋นไปมา แก้ไขปารมีธรรมตังมวล หื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลาย มา เป๋นแก่นเป๋นสาร เป๋นตี้จั้งตี้เปิ้งแก่ปุคคละญิงจาย ได้สร้างได้เขียนได้เรียนไว้ ปู๋จาสักสวาธยายไว้ เป๋นของขะนั้นเป๋นยันอันวิเศษ เหตุดังอั้นปัญญาปารมี ธรรมอันเป๋นอุตตมะอุดมยิ่ง เตียนย่อมหื้อฮักษายังปุคคละ ผู้ปฏิบัติกำต๋ามเมื่อได้เถิงยังสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ถ้าลามต๋อนเต้าอมตะมหานิรปานติแล้ว เตียนย่อมหื้อปุคคละผู้นั้น มีวรรณะเนื้อต๋นเฮางาม เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ผู้ได้หัน เนื้อเป๋นตี้ผ่อตี้เล็งแล บ่ฮู้จักอิ่มก๋าย แก่ต๋าคนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมี ธรรมดวงนี้จึงงามยิ่งกว่าแก้วมณีโจทย์แห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมหากฮักษา ยังต๋นตั๋วแล้วว่าอันในกาหาละ ยามนั้นพญาอินทรา จึงไหว้สาพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ขอจุ่งเตสนา ยังปารมีอันประเสริฐแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งตี้เปิ้งแก่กุลปุตตา กุลธิดาญิงจายตังหลายแน่เต๊อะ ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงเตสนา ว่าดูกราพญาอินทรา เฮย จุ่งฟังกำเล่า แล้วจ๋ำเริญสวาธยายว่านี้เต๊อะ ทานปารมี ทานะอุปปารมี ทานปรมัตถปารมี ศีลปารมี ศีลังอุปปารมี ศีลปรมัตถปารมี เนกขัมมปารมี เนกขัมมอุปปารมี เนกขัมมปรมัตถปารมี ปัญญาปารมี ปัญญาอุปปารมี ปัญญาปรมัตถปารมี วิริยะปารมี วิริยะอุปปารมี วิริยะปรมัตถปารมี ขันติปารมี ขันติอุปปารมี ขันติปรมัตถปารมี สัจจะปารมี สัจจะอุปปารมี สัจจะปรมัตถปารมี อธิฏ ฐานปารมี อธิฏฐานอุปปารมี อธิฏฐานปรมัตถปารมี เมตตาปารมี เมตตาอุปปารมี เมตตาปรมัตถปารมี อุเบกขาปารมี อุเบกขาอุปปารมี อุเบกขาปรมัตถปารมี โย โส ภะคะวา อิติปิ ตานปารมี โย โส ภะคะวา อิติปิ ตานะอุปปารมี โย โส ภะคะวา อิติปิ ตานะปรมัตถปารมี โย โส ภะคะวา อิติปิ มหา ทัสสะ ปะละ ปุญญา ปุญญา เตจัง เตจะ ปุญญัง ปุญญา กุณัง กุณา อุกขิตัง อุกขิตาสัมปันโน โส ภะคะวา อิติปิ เวทิตัพพัง เวทิตัพพา มหาทัสสะ ปะลัง ปะลา ปุญญัง ปุญญา ภาวะนัง ภาวะนา เตจัง เตจะ ปุญญัง ปุญญา กุณัง กุณัญจะ เหตุปัจจะโย โส โส ภะคะวา อิติปิ พุทธะสัมพุทโธ มหาทัสสะ ปะลัง ปะลา มุนินัง มุนินา มหากุณา ราจะ ราจะ ปุญญัง ปุญญา สีสัญจะ อุปาอาคตา สติหิตา จริยาสัมปันโน โส ภะคะวา อิติปิ สะเมติงสะ ปารมี โย ปุริโต โส ภะคะวา อิติปิ ดังนี้แล ดูกราพญาอินทาธิราช และเตวราชาตังหลาย จุ่งปากั๋นแต้มเขียนยังปัญญาปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตาประโยชนะแก่กุลปุตตา กุลธิดาหญิงจายตังหลาย เตอว่าอั้น เมื่อนั้นพระญาอินทาธิราชก็มาเยาะอภิวาทยังต๋นแก่นไท้อินทา นี้แลนา มหาศรัทธาตังหลาย จุ่งก้อยอดใจ๋ละเอาฟังไป บรรดาญาติโยม พี่น้องสาธุชนอันเป๋นตี้รักยิ่งทุกท่าน พระธรรมเตสนาตี้ต๋นตั๋วแห่งอาตมาภาพ ได้ตั้งใจ๋แสดงจบลงไปนั้น ก็ได้ปรารภกล่าวความเถิงบารมีธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งก็จะบอกเป๋นข้อคิดแก่ปี้น้องญาติโยมท่านตังหลาย ชีวิตคนเฮานี้ มันหาความจีรังยั่งยืนอยู่บ่ค่อยได้ มันเกิดขึ้นในเบื้องต้น แปรปรวนในท่ามก๋าง ดับสิ้นสลายไปในตี้สุด เกิด แก่ เจ็บ สุดท้ายก็ต๋ายเหมือนกั๋นทั้งสิ้น บ่ว่าเปิ้น บ่ว่าตั๋ว บ่ว่าลูก บ่ว่าหลาน บ่ว่าจะเป๋นลูกพระ หรือแม้ญาติโยมทุกท่าน เพราะฉะนั้นตี้แสดงกล่าวไว้อย่างนี้ ก็เพื่อเป๋นเครื่องเตือนสติญาติโยมท่านตังหลาย ว่าลืมกั๋นไปแล้วหรือยังว่าเรานี้มันเกิด แล้วมันต้องแก่ แก่แล้วมันก็ต้องเจ็บ เจ็บสุดท้ายมันก็ต้องต๋าย ลูกพระอาตมาภาพ เกยอ่านบทวิจัยของมหาลัยนึ่ง เปิ้นไปทำก๋านวิจัยดูว่าคนตี้ใก้ต๋ายแล้ว จะมีความฮู้สึกว่าโลภน้อยลง โกรธน้อยลง หลงน้อยลง นี่เป๋นเหตุเพราะว่า อย่างใดอย่างใดก็ตึงจะต๋าย เอาหยังไปก็ตึงบ่ได้ มันกึ๊ดอย่างอี้ใจ๋มันสบาย สบาย แล้วเฮามากึ๊ดเถิงกำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้า พระจอมไตรได้ทรงเน้น และก็ทรงเตือนเหล่าบรรดาพุทธบริษัทว่า อย่าได้ประมาท ทรงมีพุทธดำรัสตรัสกับพระอานนท์ อานนท์เหย ทุกวันนี้ เธอระนึกถึงความต๋ายวันละกี่รอบ พระอานนท์ก็ทูลตอบพระพุทธเจ้า ว่าข้าแต่พระองค์ผู้เจริญ ข้าพระพุทธเจ้าน้อมระลึกถึงความต๋ายอยู่วันละเจ็ดครั้ง พระพุทธเจ้าข้า อานนท์เหย ระลึกถึงความต๋ายวันละเจ็ดครั้งของเธอนั้น เธอยังประมาทไปอยู่เน่อ ข้าแต่องค์สมเด็จพระผู้มีพระภาค เหตุไฉนใดเล่า ข้าพระพุทธเจ้าระลึกถึงความต๋ายเจ็ดรอบต่อวันถือว่าเยอะแล้ว ยังเป๋นผู้ประมาทอยู่ พระพุทธเจ้าข้า ด้วยเหตุว่าเจ็ดครั้งต่อวันมันบ่ปอ ต้องระลึกทุกลมหายใจเข้าออก และปี้น้องศรัทธาป้อแม่เฮา ระลึกวันละกี่รอบ อี่แม่อี่ป้อศรัทธาตี้ฟังตางบ้าน ญาติโยมทุกคนตี้ก่ำลังฮับฟังอยู่ขณะนี้ ระลึกถึงความต๋ายคือสัจธรรมวันละกี่รอบ ลูกพระมีความเข้าใจ๋อยู่ว่า ส่วนใหญ่บ่ค่อยชอบกั๋นสักเต้าใด ถ้าจะมาอู้เรื่องเป๋นๆ ต๋ายๆ ขอเรื่องรวยดีกว่าได้ก่อ ญาติโยมปี้น้องท่านตังหลาย อันตี้จริงใค่จะรวย ต้องตัดความอยากก่อน เหมือนตี้ลูกพระอาตมาภาพได้น้อมนำเอายังธรรมะ กำสอนขององค์หลวงพ่อพระราชพรหมยาน มาเตสน์ออกวิทยุพ่อง ไปเตสน์แต่ละตี้พ่องว่า ท่านทั้งหลาย ถ้าอยากจะรวย ต้องหมดอยากก่อน ถึงจะรวย เหมือนท่องพระคาถาเงินล้าน เคล็ดวิธีสุดลับของหลวงพ่อบอกว่า ท่องอย่างใดก็ได้ ห้ามกึ๊ดว่าใค่รวย แต่หื้อกึ๊ดว่าถวายเป๋นพุทธบูชา และลูกศิษย์ของหลวงพ่อหลายๆ คนเมื่อนำไปปฏิบัติแล้ว มันก็เกิดมรรคเกิดผล ดูอย่างลูกพระอาตมาภาพเป๋นต้น มีความคล่องตั๋วในทุกด้าน บ่ยากบ่จ๋น ปรารถนาสิ่งใดได้สิ่งนั้นด้วยอำนาจแห่งจิตตี้หมดอยาก แต่มาสังเกตดู ถ้าตราบใดคิดใค่อยากอยู่ ฮู้สึกว่าลาภผล พูนทวี ธุรกิจ ก๋านงาน ความตี้ปรารถนาอยู่ มันห่างไก๋เฮาไปเรื่อยๆ หันหรือยังญาติโยมท่านตังหลาย ชีวิตป้อแม่ศรัทธาปี้น้องทุกคนทุกท่าน ต๋อนนี้ย่ำก๋ายเข้ามาในช่วงก๋างคนแล้วนะ บางคนแทบจะเหมือนไม้ตี้ใก้ฝั่งแล้ว เพราะฉะนั้นเกิดมาจาตินี้อย่าหื้อเสียจาติเกิด อันตี้จริงยามนี้เป๋นยามของเตวดาเปิ้น บ่ใจ้ญาติโยมทุกคนทุกท่านบ่ดายตี้มาฟังธรรมยามนี้นะ แม้เหล่าทวยเทพเทวา ต๋นฮักษาพระบรมธาตุ รวมไปถึงฮักษาแม่น้ำขุนเขา ท่านก็มาฟังตวย เพราะฉะนั้น องค์เตสน์จ๋ำเป๋นตี้จะต้องสำรวมวาจาตี้จะเตสน์ เพราะบ่ใจ้เพียงแค่ญาติโยมตี้ฟังบ่ดาย เรื่องก๋านเตสน์นี้เล่นบ่ได้ เล่นก็ปองาม ถ้าเล่นนักเกินไป กั๋วเตวดาเปิ้นบ่ห่มเนาะ เดี๋ยวเปิ้นจะว่า โอ้ เป๋นลูกศิษย์พระพุทธาบ่ดาย เตสน์เล่นเตสน์หนัว เพราะฉะนั้นก็เตสน์เล่นเตสน์หนัวเป๋นยามเนาะ ยามนี้จริงอยู่มันใค่หลับ เตสน์หื้อมันตลกหน่อยบ่ได้กา สุมาญาติโยมท่านตังหลาย ตี้จริงยามนี้ ยามใก้จะหลับนี่ละสำคัญตี้สุด เพราะในระหว่างตี้เฮาก่ำลังจะหลับ บางพวกเปิ้นก่ำลังตื่น เพราะฉะนั้นญาติโยมท่านตังหลาย หรือแม้กระทั่งญาติโยมตี้ฮับฟังอยู่ตังบ้านก่ำลังจะม้อยหลับ ป้อแม่ปี้น้องฮู้ก่อว่า คนตี้เปิ้นฟังวิทยุมีนักนะ คนเจ็บคนเป๋นเปิ้นก็ฟังอยู่ ถ้าสมมุติว่าเปิ้นฟังธรรมเหียคืนนี้ แล้วเปิ้นเข้าใจ๋ธรรม เปิ้นมีดวงต๋าหันธรรม ลูกพระก็จะได้อานิสงส์นั้นไปตวย เพราะฉะนั้นก๋านเตสน์ธรรมในแต่ละครั้งจะต้องมีเป้าหมายว่าโยม ป้อแม่ศรัทธาปี้น้องได้อะหยังพ่อง ธรรมกัณฑ์นี้เข้ามาในกัณฑ์ตี้สาม ค้างแหมสามกัณฑ์ วันนี้ก็ตั้งใจ๋กั๋นแต๊ๆ มาระลึกเถิงคุณของหลวงปู่ครูบาเจ้าศรีวิชัย เมื่อก่อนหนต้าหนตางบ่ได้ง่ายอย่างอี้ ปี้น้องศรัทธาเหย ต้องเจอกับคนมากหน้าหลายต๋า เจอทั้งกำสรรเสริญและนินทา เจอทั้งหมู่คนหมู่สัตว์ แถมบ่ปอเจอผีเจอสางก็มาก ด้วยเหตุว่าสถานตี้นี้เป๋นสถานตี้ศักดิ์สิทธิ์ ย่อมมีเทพพยดาคอยปกปักรักษา รองลงจากนั้นก็คงเป๋นพวกเปรตอสุรกาย มาคอยโมทนาบุญ เพราะฉะนั้นบุญนี้เล่นบ่ได้ ญาติโยมท่านตังหลาย หลวงปู่ครูบาเจ้าศรีวิชัยท่านมีสัจจะอธิษฐาน ตั้งใจ๋เป๋นพระพุทธเจ้าในภัทรกัปภายภาคหน้า เพราะฉะนั้นครูบาเจ้าศรีวิชัยตั้งใจ๋เป๋นพระโพธิสัตว์นะ วิถีของพระโพธิสัตว์คือจ้วยหื้อคนป๊นจากวัฏสงสาร เพราะฉะนั้นจึงต้องสั่งสมบารมีหื้อมาก โดยเฉพาะบารมี 10 ทัศ บางคนจ๋ำได้ บางคนจ๋ำได้บ่หมด บางคนจ๋ำบ่ได้เลย แต่หื้อฮู้ไว้ว่าบารมีคือก๋ำลังใจ๋ อย่างวันนี้ญาติโยมท่านตังหลายมีก๋ำลังใจ๋มานั่งฟังธรรม ข่มต๋าหลับขับต๋านอน มีขันติ พิจารณา ไอ้ใค่หลับก็ส่วนใค่หลับ จะหลับเมื่อใดก็ได้ ฟังธรรมตวยหลับตวย ซ้ำมีอานิสงส์มาก เพราะฉะนั้นบ่ห้ามกั๋น ถ้าสมมุติว่าต๋ายยามนี้ บ่ต้องกั๋วตกนรก ขึ้นสวรรค์กั๋นไปเลย แม่นก่อแม่ เพราะฉะนั้นลูกตุ๊บ่ห้าม ฟังละใค่หลับก็เป๋นไปต๋ามร่างก๋าย ก้าลูกพระมานั่งนี่หาวได้จะไป 10 รอบละ ให้ญาติโยมท่านตังหลาย พยายามวางก๋ำลังใจ๋เฮานั้นหื้อเป๋นก๋าง บ่ติดในสุข แล้วก็บ่ติดในตุ๊กข์ แล้วเฮาก็จะพบบรมสุข คือพระนิพพาน เฮามาตรวจดูว่าจิตของเฮาขณะนี้ โลภมันนักก่อ ขี้โขดยังมีอยู่ก่อ ลุ่มหลงในกามคุณสิ่งตังหลายตังปวงยังมากมายหรือไม่ ไตร่ตรองดู ถ้ามันมีพยายามลด ถ้ามันมีพยายามละ ถ้ามันมีพยายามเลิก กึ๊ดเสียอย่างเดียว จาตินี้ขอเป๋นจาติสุดท้าย จาติหน้าบ่ต้องก๋านแหม เพราะถ้าเกิดก็เป๋นตุ๊กข์ พระคุณเจ้า ดิฉันอยากจะพ้นทุกข์ โยมอยากป๊นตุ๊กข์ โยมก็ห้ามเกิด เพราะตราบตี้โยมเกิด สุดท้ายก็บ่สามารถป๊นตุ๊กข์ไปได้ เพราะฉะนั้นญาติโยมท่านตังหลาย บ่มีเวลาแล้ว ตี้ต้องมามัวเล่นมัวหนัว ตั้งใจ๋หื้อตาน ฮักษาศีล เจริญจิตภาวนาไปเรื่อยๆ อย่าได้ย่อท้อ ลูกพระแป๋งพระธาตุ จ๋ำเป๋นจะต้องมีก๋ำลังใจ๋นักปี้หนาน มีครูบาเจ้าศรีวิชัยเป๋นต้นแบบ บางคืนลูกพระแทบนอนบ่หลับ เพราะมัวมาคิดว่าวันรุ่งพรุ่งนี้จะต้องทำอย่างใด มัวมาคิดหลายสิ่งหลายอัน ต้องเจอทั้งงาน ต้องเจอกับคน ต้องเจอกับอะหยังมากมาย บางทีสาละวนอยู่ในหัว ข่มต๋าหลับขับต๋านอนแทบบ่ได้ แต่พอมาระลึกเถิงพระพุทธเจ้า ระลึกเถิงครูบาเจ้าศรีวิชัย ก็จึงเกิดก๋ำลังใจ๋ เพราะฉะนั้นสิ่งตี้ลูกพระก่ำลังอู้ถ่ายทอดหื้อญาติโยมฟังอยู่ขณะนี้ คือหาอุปกรณ์ป้องกั๋นทุกข์ตั๋วเก่าหื้อได้ ท่านตังหลายฮู้ก่อว่า ทุกคนเกิดมาต้องพบเจอหลายสิ่ง บางคนก็เจอนัก บางคนก็เจอน้อย โดยเฉพาะอุปสรรค แต่ก็เป๋นก๋ำลังใจ๋หื้อกั๋นไป ว่าหื้อผ่านพ้นไปหื้อได้ บางคนเจอเรื่องลูก บางคนเจอเรื่องหลาน บางคนเจอเรื่องเงินเรื่องทอง กิจก๋านงาน มรดกตกทอด เปิ้นยืมเงินไปบ่ใซ้ มีเรื่องเยอะแยะเหลือเกิน แต่หื้อญาติโยมฮู้ไว้ว่า เรื่องราวต่างๆ ตี้เกิดขึ้นจะเยอะน้อยมากเพียงใด ถ้าตราบใดตี้เฮาล้มตั๋วลงนอน หื้อหยุดกึ๊ดตังหมด แล้วตั้งใจ๋ภาวนา นึกเถิงคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า อย่างนี้จะทำหื้อป้องกั๋นตกนรกได้ โยมบางคนบ่ฮู้นะ ทำบุญมาหิมต๋าย สุดท้ายมาพลาดเรื่องจิตน้อยเดียวบ่ดาย บุญตี้ทำมาส่งผลทีหลัง แต่อกุศลกรรมคือจิตบาปส่งผลก่อน เหมือนพระนางท่านนึ่งในสมัยครั้งพุทธกาล ลูกพระอาตมาภาพจ๋ำจื้อบ่ได้ แต่พระนางคนนี้ปะโถ รูปก็งามนามกระเพาะ จริยาก็สดใส เรียบร้อย มีมารยาท เรื่องศีลเรื่องธรรมใผบ่ต้องไปแข่ง เป๋นตี้สุดของรัตนอุบาสิกา ทานศีลภาวนาบ่ละแม้วันเดียว ญาติโยมท่านตังหลาย แต่มีอยู่คืนนึ่ง จะลุกไปเข้าห้องน้ำ เผอิญว่าเอาตี๋นไปก้องกะล่องกับตี๋นผัว คือแม่ญิงอินเดียเนี่ยเปิ้นถือขนาด บ่หื้อย่ำสามี บ่หื้อเหยียบสามี วัฒนธรรมเปิ้นเคร่งครัดมากในเรื่องนี้ เปรียบสามีเป๋นพระเจ้าเลยทีเดียว จิตมันตก ญาติโยมท่านตังหลาย ขอสุหมอกสุมา สามีคือผัว ผัวก็บอก บ่เป๋นหยังน้อง บ่เป๋นหยังน้อง ปี้หื้ออภัย ปี้หื้ออภัย น้องจะไปกึ๊ดนัก เรื่องมอกอิ้งบ่ดาย น้องหยุดกึ๊ดไปเลย บ่มีอะหยังเลย แค่นี้บ่ดาย เรื่องก็ผ่านไปเมิน พระนางก็ตั้งใจ๋ฮักษาศีล กิ๋นตานภาวนามาตลอด จ๋นครบอายุขัย ใก้จะต๋าย ญาติโยมทุกท่าน ปากก็ผงาบ ผงาบ จิตมันเริ่มจะออกจากร่าง พลันว่าภาพตี้ตั๋วเก่าไปกะล่องตี๋นผัวต๋อนคืนนั้น มันผุดเกิดขึ้นมา จิตมันตก เป๋นอันว่าก็ไปเกิดบนสรวงสวรรค์ แต่ได้รับความทุกข์ ไปเกิดบนสรวงสวรรค์แต๊ แต่ว่านับตั้งแต่ข้อหัวเข่าลงไปจ๋นเถิงเท้าเนี่ย อยู่หม้อนรก ศรัทธากึ๊ดผ่อเต๊อะ ตั้งแต่หัวเถิงหัวเข่านี่อยู่สวรรค์ จากหัวเข่าเถิงส้นเท้า ป๋ายเท้า อยู่หม้อนรก และอยู่หม้อนรกได้ 7 วัน 7 วันของมนรกเต้ากับ 100 ปี๋ของมนุษย์ 700 ปี๋ เพียงแค่จิตตกกึ๊ดเถิงภาพตี้ตั๋วเก่าไปข้องแข้งผัวต๋อนคืนนั้น นี่ทำไมลูกพระอาตมาภาพถึงย้ำเรื่องนี้ในคืนนี้ เพราะเตือนสติญาติโยมทุกท่าน และขอเป๋นก๋ำลังใจ๋หื้อกับญาติโยมทุกคน ตี้ตั้งใจ๋สั่งสมอบรมทั้งกุศลผลบุญทาน ทานศีลภาวนานี้อย่าได้ละกั๋นเลยทีเดียว เป๋นเรื่องตี้สำคัญ อะหยังตัดได้ก็ตัด อะหยังวางได้ก็วาง ลูกพระนี่ก็เจอมันนัก ล่าสุดนี่ก็เจออะหยังก็บ่ฮู้ วุ่นวะวุ่นวาย โดยเหตุว่าเราอยู่กับคนมันธรรมดา ยามแรกก็สรรเสริญ ยามเมื่อผลประโยชน์บ่ลงตั๋ว ก็เกิดนินทา เมื่อเฮาฮู้ว่าเกิดสองสิ่งนี้ ใจ๋เฮาก็อย่าไปติดพัวพัน เพราะถ้าติดพัวพัน บุญตี้สร้างมาบ่มีค่าเลย บางคนติดในสรรเสริญ บางคนเป๋นตุ๊กข์เพราะนินทา ไปกึ๊ดอย่างอั้นญาติโยมท่านตังหลาย เวลาเปิ้นสรรเสริญ ก็อย่าได้บ้ายอ แป๋งใจ๋หื้อเป๋นก๋างสบายสบาย เพราะในเวลาตี้เกิดก๋านนินทาขึ้น ใจ๋เฮาก็จะได้บ่ยึดติด และบ่ต้องไปตุ๊กข์กับมัน ลูกพระจึงสำคัญหื้อฮู้ว่าธรรมในคืนนี้คือธรรมบารมี บารมีคือก๋ำลังใจ๋เต็ม เพราะฉะนั้นต๋อนนี้ก๋ำลังใจ๋เต็มของญาติโยมพร้อมหรือยัง เฮาเป๋นชาวพุทธ ฝากไว้สามอย่าง ทำหื้อได้ในจาตินี้ ถือศีลห้าหื้อครบ เคารพพระรัตนตรัย และอย่างสุดท้าย เพียรทำหื้อได้ ระลึกอยู่ทุกวัน ห้ามกั๋วต๋าย เป๋นชาวพุทธ ห้ามกั๋วต๋าย เพราะคนจะต๋ายมันก็ต้องต๋ายเนาะแม่เนาะ เหมือนลูกพระอาตมาภาพ เป๋นตึงลูกผีลูกคนตึงวันนี้ ตึงวันนี้ไปเตสน์ธรรมเนี่ยนะ ญาติโยมท่านตังหลาย วันนั้นไปเตสน์อมก๋อย ไปเตสน์หื้อหมู่คนดอยฟัง บ้านรังบี้ กึ๊ดผ่อเต๊อะ บ้านรังบี้นี่มันอยู่ป๋ายยอดดอยปู้นโยมเหย ลูกพระเอาเนี่ยรถกั๋นเนี่ยขึ้น แหมสองซอกบ่ดาย รถจะตกเหว คือถ้าตกเหวปุ๊บก็บ่ต้องถามหาวันนี้ละ ครบ 100 วันพอดี เก็บกระดูก ปี้หนานวุฒิชาติเอาไปลอยอังคารได้เลย แต่เพราะมันยังบ่เถิงยาม ญาติโยมท่านตังหลาย เพราะฉะนั้นทุกครั้งตี้ลูกพระนั่งรถออกเตสน์ไปในทุกวัน จะบริกรรมอย่างแรก คือระลึกถึงพระพุทธ พระธรรม พระสงฆ์ ต่อจากนั้นระลึกถึงความต๋าย อธิษฐานว่าแม้เราจะต๋ายในยามใด ในยามเช้าหรือยามเย็น ในยามก๋างค่ำหรือกลางคืน แม้กระทั่งในยามใดก็ต๋าม ขอหื้อจิตของข้าพเจ้าสงบ และแน่นิ่ง บ่ปรารถนาสิ่งใดในพิภพจักรวาล แม้เป๋นเทพิน อินทร์ พรหม ยม ยักษ์ ครุฑ นาค น้ำ นาคา ก็บ่ปรารถนา ใค่มาเกิดเป๋นมนุษย์ก็มีแต่ตุ๊กข์ กันจะไปเกิดเป๋นสัตว์เดรัจฉานก็ยิ่งตุ๊กข์ เป๋นสัตว์มนรกยิ่งตุ๊กข์ใหญ่ เปรตอสุรกายมีแต่ความทรมานโดยทั้งสิ้น รวมความว่าเกิด ก็เป๋นตุ๊กข์ เพราะฉะนั้นจิตสุดท้ายแม้ข้าพเจ้าจะต้องดับสลายก๋ายเป๋นผี หื้อจิตนี้มุ่งตรงสู่อย่างเดียว ก็คือนิโรธธรรม นั่นก็คือพระนิพพาน เพราะฉะนั้นญาติโยมท่านตังหลาย องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้าทรงตรัสไว้อย่างยิ่งว่าสุขตี้สุดอันเป๋นบรมสุข คือนิพพานังปรมังสุขัง สุขอื่นยิ่งกว่าพระนิพพานบ่มีแหมแล้ว เพราะฉะนั้นเฮาฮู้อย่างอี้เฮายังจะเอาหยังแหม บ่รวยแล้ว บ่จ๋นแล้ว บ่ตุ๊กข์แล้ว ทุกอย่างเป๋นไปต๋ามบุญ เฮาอธิษฐานเถิงตี้สุดของมัน นอกนั้นเป๋นอานิสงส์โดยทั้งสิ้น เหมือนตั้งใจ๋จะไปกรุงเทพฯ อย่างน้อยๆ ถ้าน้ำมันมันจะหมด มันก็ใก้เถิงกรุงเทพฯ ต่ำสุดก็นครสวรรค์นะ ญาติโยมท่านตังหลาย ก็เหมือนกั๋น เวลาเฮาปรารถนาสิ่งตี้เป๋นตี้สุดคือพระนิพพาน เถิงมันไปบ่สุด อย่างน้อยๆ บ่เป๋นพรหมก็เป๋นเทพ ตี้สุด ต่ำตี้สุดก็เป๋นมนุษย์ ยังได้เกิดมาเป๋นคนเป๋นมนุษย์ แต่บ่ลงไปเถิงสัตว์เดรัจฉาน บ่ลงไปเถิงเปรตอสุรกายเป๋นแน่นอน เพราะใจ๋ของเฮานี่มันอยู่สูงแล้ว เพราะฉะนั้นฝากเตือนเป๋นสติญาติโยมท่านตังหลาย ด้วยว่าอย่าได้ประมาทในก๋านครองต๋น ตั้งใจ๋อยู่ในศีล อยู่ในธรรม ตานศีลภาวนา ขอเมตต๋าจะไปละ หื้อปากั๋นบำเพ็งบารมีไปใจ้ๆ กึ๊ดเถิงใผบ่ได้ ยามมาตุ๊กจิตตุ๊กใจ๋ก็กึ๊ดเถิงพระพุทธเจ้า คนมาจี๊หน้าบริภาษด่าพระพุทธเจ้า พระพุทธเจ้าบ่โต้ตอบสักอย่าง ด้วยเหตุพระองค์คิดไว้ ว่าตราบใดตี้โต้ตอบคนตี้มากล่าวร้ายว่าเรา ถ้าเฮากล่าวโต้ตอบไป เฮาจะชั่วเร็วยิ่งกว่า ลูกพระก็ใจ๊ธรรมเนี่ย ตี้สุดเวลามันกึ๊ดบ่ได้ ไปบ่ถูก ก็กำพระตี้อยู่ในคอนี่ มีครูบาศรีวิชัย ครูบาศรีวิชัยโดนกว่าเฮานัก โดนกล่าวตู่นินทาว่าร้ายใส่ร้าย เข้าคุกออกคอก เหลือเฮาเป๋นปันตก ก็ยังบ่สะทกสะท้าน เพราะฉะนั้นเฮาได้จื้อว่าเป๋นศิษย์พระตถาคตก็อย่าได้กั๋ว เพราะฉะนั้นฝากเป๋นข้อคิดหื้อกับญาติโยมทุกคนทุกท่านในค่ำคืนนี้ตวย เอาละ แสดงพระธรรมเตสนามา ก็ปอสมสมัยได้กาละเวลา ตี้จริงใค่จะยืด ต๋ามตี้ปี้หนานวุฒิชาติบอกว่าเตี้ยงคืน แต่ฮู้สึกว่าสมองนี่มันบ่สั่งก๋านละ ฮู้สึกว่ามันตื้อไปติ๊กๆ แล้วบ่าเดี่ยวนี้ เพราะมันเป๋นอนัตตาเนาะ บ่ใจ้ตั๋วบ่ใจ้ต๋น เฮาสั่งมันบ่ได้สักอย่าง บ่าเดี่ยวนี้มันบอกว่า คุณจงหลับอย่างเดียว แต่บ่าเดี่ยวนี้นะ นะ ญาติโยมท่านตังหลาย แต่ศรัทธาอย่าไปฟั่งหลับเต๊อะเนาะ นะ บ่ใจ้ตี้ลูกพระอาตมาภาพยืดหื้อยาวขึ้น เพราะอย่างใดถ้าเตสน์ธรรมน้อยอย่างใดก็ต้องได้นั่งเป๋นกู้ ได้จะไปก๊านครูบายางกวงเปิ้นเนาะ วันนี้ครูบายางกวงติดศาสนกิจกรุงเทพฯ หื้อเฮามาแตน กั๋นว่าเฮาจะมาป๊อบแป๊บกำเดียว โอ้ เดี๋ยวเปิ้นจะว่าหื้อเนาะ วันนี้ปี้หนานก็อยู่ ศรัทธาญาติโยมก็อยู่ ลูกพระก็ดีใจ๋แต๊เน่อ อนุโมทนา ญาติโยมมาจากทุกทั่วสารทิศ ลูกพระอนุโมทนา ขอบคุณเน่อ ในน้ำจิตน้ำใจ๋ แล้ววันพูกเฮาค่อยปะกั๋นแหมกำเนาะ นะ เอาละ ต๋ามสมควรแก่เวลา เดี๋ยวจะใส่กาป่ายสักหน่อยดีกว่าฮะ ฮะ ต๋าเป่งลึง อ๋อ ใส่ยอดเพิ่มก็ได้เนาะ ตุ๊นี่มันอู้ดีนะ กาตะปุญญาตา กองบุญเฮาได้สร้าง ขอหื้อสมไปอ้าง ดังผาถนา ขอบุญกุศล ปกห่มปี้น้อง มหามูลศรัทธา จุหนอเจ ยิ่งมีความสุขก๋ายสบายใจ๋ จะนึกเกิดสิ่งสมประก๋านอันใด ก็ขอหื้อสมมโนมัยใฝ่อ้าง เหมือนกั๋นจุผู้หนอคน คนนี้ได้ตังกิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังปารมีธรรม ก็บังคมสมเร็จเสด็จ สาธุ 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 เดือนหน้าเนาะ เดือนหน้า 26 26 พฤษภา เดี๋ยวลูกตู้ก็จะได้ไปฮ่วมตวยบาทนึ่ง บาทนึ่งเนาะ สาธุ ได้แป๋งพระทองคำเนาะ วันเกิดปี้หนานพอดีเนาะ ยัง วันนั้นเปิ้นจะหล่อวะ ยังก็จะได้รวบรวมไว้เนาะ ก็ต้องขออนุโมทนาบุญกับศรัทธาญาติโยมทุกท่าน ตี้ได้ตั้งกุศลเจตนามาร่วมสร้างกุศล ร่วมรำลึกถึงบารมีธรรม หลวงปู่ครูบาเจ้าศรีวิชัย ครบรอบ 84 ปี๋ บุกเบิกแป๋งหนตางขึ้นวัดพระธาตุดอยสุเทพในคราวครั้งนี้ ก็ต้องขออนุโมทนาบุญกับปี้หนานวุฒิชาติ คำปัน พร้อมทั้งญาติโยมทุกท่าน ปี้หนานนี่ก็มีความเคารพนับถือซึ่งกันและกัน ซึ่งก็ต้องขอบคุณปี้หนานเป๋นอย่างยิ่ง ตี้คอยหื้อโอกาส แล้วก็คอยอุปถัมภ์จ้วยเหลือเป๋นก๋ำลังใจ๋หื้อกั๋นมาตลอด ล่าสุดนี่ต๋อนฉลองพระฐานานุกรมตี้พระครูปลัดก็ ปี้หนานวุฒิชาติก็ได้รวบรวมจตุปัจจัยจากญาติโยมมาฮ่วมกิ๋นฮ่วมตานนะ เป๋นจ๋ำนวนเงินได้หลายพันบาทเลยทีเดียว 9,600 นะวันนั้น อนุโมทนาบุญนักเหลือเปิ้นวันนั้นนี่นะ อนุโมทนาบุญกับญาติโยมตี้ได้ฮ่วมกั๋นมาตวย และอย่างใดวันนี้ถือโอกาสเป๋นก๋ำลังใจ๋หื้อโยมแม่ หยังก็ดอยสะเก็ดอะ ตี้ใก้หาเสีย แม่เกียงคำ รุ่งไพโรจน์นะ เพราะวันนั้นกึ๊ดเติงหาแม่ขนาดเน่อ แต่มันบ่ได้ไปสุมาแต๊ๆ พอล่วงฮู้ว่าโยมแม่ได้จากคู่บุญไป เฮาก็ส่งก๋ำลังใจ๋ไปหื้อ เฮาบ่ละนะญาติโยมต้านตังหลาย บ่ละเนาะป้อเนาะ เฮาบ่ละใผสักคนเนี่ย โดยเฉพาะปี้น้องศรัทธา ป้อแม่ โดยเฉพาะแฟนๆ รายก๋านนี่ละบ่ได้ ปี้หนานพุทธิชาตินี่ เป๋นแบบอย่างหื้อกับลูกพระมาตลอด คือบ่ลืมญาติโยม เป๋นผู้มีคุณโดยทั้งสิ้น บ่ใจ้ดูว่าคนนี้รวย คนนี้จ๋น คนนี้จ๋น คนนี้มีนี่ มันอยู่ในสารระบบหัวสมอง ทุกคนมาด้วยใจ๋ และสิ่งตี้ทุกคนจะต้องได้รับไปก็คือใจ๋ และวันนี้ทุกคนก็ได้ใจ๋ของลูกพระอาตมาภาพไปตวย ก็เป๋นก๋ำลังใจ๋หื้อญาติหื้อโยม มีอุปสรรคอันใดในจิตในใจ๋ ก็ก้อยกึ๊ดก้อยทำไปเน่อ นะ เอาละ ต่อไปจะได้ตั้งใจ๋กรวดน้ำฮับปอนต่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒา ปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 กราบขอบพระคุณในเมตตาธรรมของท่านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที หรือว่าท่านพระครูปลัดฟุก วัดโลกโมลี ซึ่งก็ฮู้จักคุ้นเคยเป๋นลูกพระลูกเณร ตี้ดูแลกั๋นมาตั้งแต่เป๋นสามเณรน้อย ท่านก็ยังคงเสมอต้นเสมอปลาย ถึงปัจจุบันนี้จะได้เป๋นพระครูฐานานุกรมแล้ว ท่านก็ยังคงประพฤติปฏิบัติตั๋วปฏิบัติต๋นเหมือนเดิม จากตี้ป้อแม่ญาติธรรมเฮาได้ฮู้ได้หันนะครับ เปิ้นบอกว่ายิ่งมีเกียรติมีติยศ มีเกียรติยศจื้อเสียงนะ ยิ่งต้องอ่อนน้อมถ่อมตั๋ว อุปมาเหมือนกับเม็ดข้าวนะ ยิ่งเม็ดเต้งรวงข้าวก็หนัก ต้นข้าวก็โน้มลงสู่ดิน เหมือนอย่างท่านพระครูฟุกของเฮานี่ ท่านได้ใจ๋ ได้ใจ๋ครูบาอาจ๋ารย์ ได้ใจ๋ป้อแม่ศรัทธาเฮานะครับ ถึงแม้ว่าภารกิจท่านจะหนักนะ ท่านก็ได้ปฏิบัติต๋ามกำตี้ครูบาอาจ๋ารย์ได้ขอร้องนะครับ หื้อได้มารับภาระรับหน้าตี้นะครับ อันนี้ก็ต้องกราบพระคุณลูกตุ๊เป๋นอย่างสูง ถ้าจะว่าไปก็เป๋นลูกๆ นะ เพราะว่าอายุเปิ้นน้อยกว่าลูกสาวผมปี๋นึ่ง ลูกสาวผม 24 เปิ้น 23 แต่บ่หื้อฮ้องป้อหนาน บ่หื้อฮ้องป้อหนาน เฮาจะเฒ่า เฮาก็เลยบอกฮ้องปี้หนานดีกว่า เนาะ ครับ กราบขอบคุณท่าน พี่โหน่งอนุญาตให้ไปพักได้ พรุ่งนี้ขึ้นมาใหม่นะ อ้าว สาธุให้พี่โหน่งหน่อย สาธุ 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 อนุโมทามิ ขอบคุณนะครับ ไอ้โหน่งเนาะ วันนี้ถือว่าอยู่ด้วยกันเดิ็กที่สุดนะ หลายปี๋มานี่เฮาบ่ตันมึง หาย หาย น้องอภิญญา ไม่มีแล้ว กลับบ้าน ไปนั่งสมาธิอยู่ที่บ้านนะครับ ขอหื้อท่านพระครูเดินทางปลอดภัยเน่อ นะ ป้อแม่ศรัทธา ไหน อ๋อ แล้วก่อน องค์ที่สี่นั่งรอก่อน ยังไม่ขึ้นเวที รอก่อน เดี๋ยวเฮาจะมีก๋านเช็คศรัทธาหน้อยนึ่ง บางคนบอกจะมาเช็คอะหยังแหม ปอเดิ็กเดิงเกิงคืนจะเตี้ยงคืน เดี๋ยวเฮา คืออย่างนี้ เฮาจะอู้ฟัง เรื่องมีหยัง ใส่แว่นก่อน พ่อมหันต์ คืออย่างนี้ จะเล่าหื้อฟังอย่างนี้ว่า ตี้ท่านพระครูเปิ้นอู้ไปตะกี้กำ เปิ้นบอกว่าในช่วงเวลาเนี้ย ช่วงประมาณสัก 5 ทุ่มเที่ยงคืนนี่ ประมาณตี 1 เนี่ย มันเป๋นเวลาของเตวดาเปิ้นลงมาฟังธรรม ป้อแม่ศรัทธา พระพุทธเจ้าเนี่ย สมัยท่านมีพระชนม์ชีพ ท่านจะมีพุทธกิจ พุทธกิจท่านเนี่ยก็คือ นึ่ง เวลาเช้าออกเสด็จบิณฑบาต เพื่อเป๋นก๋านโปรดสัตว์โลกผู้ต้องก๋านสร้างบุญสร้างกุศล เวลาที่สองคือเวลาเย็น แสดงธรรมแก่ผู้สนใจในธรรม ประการต่อมา เวลาค่ำทรงประทานพระโอวาทหื้อกรรมฐานแก่ภิกษุทั้งหลาย พุทธกิจที่สี่ ในเวลาเที่ยงคืน ทรงแสดงธรรมตอบปัญหาเทวบุตรเทวดา ฉะนั้นต๋อนเนี้ยมันเป๋นเวลาที่ก่ำลังใก้จะเตี้ยงคืนนะฮะ ซึ่งท่านพระครูเปิ้นอู้ไปตะกี้ว่า จะไปเตสน์ไปเลื่อยไปเตื้อยบ่ได้ เพราะว่าเตวบุตรเตวดาอินทร์พรหมเปิ้นมาฟังธรรมกั๋น ทีนี้พอเถิงเวลาใก้รุ่งต๋อนเจ๊า พระพุทธเจ้าจะตรวจดูว่ามีมนุษย์ผู้ใดเข้ามาในข่ายพระญาณ จ๋ำได้มีเรื่องราวของป้อจายคนนึ่งน่ะ ป้อจายคนเนี้ย มีตรงไหน อยู่ตรงไหน อ๋อ มีน้ำไรซ์เบอร์รี่ เอามาแจกเลย เอามาแจกเลยแม่ เอามาแจกเลย แก้วนั่นไง แก้วนั่นก็มี แก้วเราเนี่ย แก้วกาแฟนี่เราก็มีเนี่ย อยู่หลังเก้าอี้สีแดงเนี่ย เอามาเลย เอามาแกะเลย แจกเลย น้ำไรซ์เบอร์รี่ อ่ะ เอามาแจกเลย เพราะเดี๋ยวเราจะให้พระคุณเจ้ารอแป๊บนะ รอก่อน รอก่อน พระคุณเจ้านี่วัดของเฮา สมัยก่อนเนี่ย มันมีเรื่องเล่า มีป้อจายคนนึ่งอ่ะ ป้อจายคนเนี้ยเป๋นที่ฮักของป้อและแม่ ซึ่งเป๋นเศรษฐี แต่ว่าเศรษฐีเนี่ย มันขี้จิ๊หน่อย ลูกบ่สบาย แทนที่จะฟั่งส่งโฮงยา เอาไปหาหมอ เมียก็บอกลูกบ่สบาย ปะ เอาไปโฮงยา ป้อน่ะ อันป้ออาจ๋ารย์พักได้เนอะ เดี๋ยวผมจะอาราธนาหื้อก็ได้ ป้ออาจ๋ารย์พรุ่งนี้จะต้องเจอศึกหนักเนาะ นอนได้พักได้ พักก่อน งีบก่อน เพราะว่าป้ออาจ๋ารย์เฮานี่พรุ่งนี้ต้องยาวแหมเกิ่งเข้าตอน ผมนี่เถิงเจ๊านะ ผมเสร็จสิ้นภารกิจแล้ว เพราะหลังจากนั้นปู๊น ป้ออาจ๋ารย์กา อนุสาสนาจ๋ารย์กา โอ้ ปะเลอะ พิธีกร ปี้หนานตี๋เฮาก็จะขึ้นมา โต้ บ่ต้องกั๋วนะ เฮาตึงบ่ได้ก๋ำไมค์นะ เฮาได้ก๋ำเมื่อคืนนี่บ่ได้ ทีนี้ป้อมันก็ แม่มันว่า เอาลูกไปโฮงยาปะ